รงบันดาลใจ๋ ขอปวงไทยคงมั่นสามัคคี ทำสิ่งดีเป็นราชสักการะ ทำงานตามภาระและหน้าที่ ทำในกิจการงานให้ดี ทำตามที่พ่อชี้พ่อบอกมา ดีให้ได้ดั่งทรงเป็นแบบอย่าง ดีให้ได้ตามทางพ่อนำหน้า ดีให้โลกรู้ว่าไทยประชา ดีตามอย่างมหาราชา ทรงสถิตทิพย์แคว้น ณ แดนฟ้า เสด็จกลับนคราสรวงสวรรค์ ทรงสถานวิมานแมนแดนเทวัน เสด็จบรรลุฟากฟ้าสุราลัย ฝากไว้แต่พระบารมีที่ปกเกต พระราชทานแด่ประเทศในสมัย ครั้นทรงชนคอยบำรุงผดุงไทย ทรงเป็นหลักรวมใจปวงประชา ทรงสั่งสอนให้คงมั่นหมั่นพอเพียง ประดุจเสียงเทพสวรรค์ให้หรรษา ทรงชี้นำให้ความรู้คู่ธรรมมา ทางบำเพ็ญยอดมหาทศบารมี พ่อทรงเป็นร่มฉัตรปกประเทศ ทุกแคว้นเขตถิ่นไทยทุกท้องที่ ปวงทวยราษฎร์น้อมสำนึกพระบารมี ขออุทิศความดีทดแทนคุณ พระพุทธบาทงามเด่นเป็นศักดิ์ศรี ผู้คนงามน้ำใจดีมีสง่า หอมกระเทียมลำไยดีมีราคา ผ้าฝ้ายทอทรงคุณค่า ปาซางลำพูนบ้านเรา ขอกราบถวายความเคารพ นอบนบปูจาบารมีอันยิ่งใหญ่ แห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า แตบไตร่ไหว้สา ครูบาพระมหาเถรานุเถระ พระสงฆ์สามเณรตังหลาย ตี้เมตตาสดับรับฟัง เมตตาอาทรยังเกล้ากระผม ขอเจริญพร บรรดาญาติโยม ศรัทธาสาธุชนคนดีมีบุญ เศรษฐีใจบุญ นายทุนใจดี สาธุชน ผู้มีบารมีและความดีทุกคนทุกท่าน เจ๊าวันนี้รายการวาทธรรมกำยอง ดำเนินรายการโดย ลูกพระอาตมาภาพข้าพเจ้าเกล้ากระผม พระสมุกฤษณ์ นิธิทัศน์ กิตติโสภณเมธี ฮ้องกั๋นว่าตุ๊ปี้เค แหมรูปนึ่งพระประพันธ์ จันทธีโร หรือว่าตุ๊ปี้แดง ประคับประคองจะลองศรัทธาปสาทะ นำรายก๋านธรรมะวาไรตี้ ธรรมะแห่งรอยยิ้ม ธรรมะคู่ครัวเรือน มิตรคู่เรือน เพื่อนคู่ชีวิต ธรรมะติดปีก ฮ้องได้หลายๆ รูปแบบ มาเผยแพร่กำสอน กำสั่ง ตลอดจ๋นเถิงคติเตือนจิตใจ๋ของพระสัมมาสัมพุทธเจ้า ตลอดจ๋นเถิงปราชญ์ราชบัณฑิตครูบาอาจ๋ารย์ได้ลิขิตเขียนแต่งแต้ม เปื้อตี้จะได้เป๋นสะพานบุญ เป๋นน้ำบุญน้ำใจ๋ หื้อกับบรรดาญาติโยมสาธุชนทุกคนทุกท่าน ได้นำไปพินิจพิจารณา ปรับปรุง เสริมสร้าง ใจ๊ในจีวิตประจ๋ำวัน ก่อเกิดซึ่งคุณงามและความดี ในทุกที่ทุกทางและทุกเวลา เต้าตี้เฮาจะทำได้ต๋ามก๋ำลัง ญาติโยมศรัทธาท่านสาธุชนพุทธบริษัท หมู่เฮาเฮาเจ้าข้าตังหลาย วันนี้ขึ้นต้นโดยเพลงของพ่อ ขึ้นต้นด้วยบทกลอนถวายเป๋นพระราชกุศล เนื่องในวันนี้ปกติแล้วจะเป๋นวัน 5 ธันวามหาราช ก็คือวันพ่อแห่งชาติ ตั้งแต่ตี้พระองค์ในรัชกาลตี้ 9 นั้นได้เสด็จสู่สวรรคาลัย พสกนิกรชาวไทย หมู่เฮาเจ้าข้าตังหลาย ต่างมีน้ำตา ต่างมีความซาบซึ้งในพระมหากรุณาธิคุณอย่างล้นพ้น อาตมาภาพจึงนำเอาเพลงตี้กิ๋นใจ๋ แต่งโดยนักร้องนักดนตรีนักประพันธ์หลายท่านครูบาอาจ๋ารย์ เผยแพร่หื้อกับญาติโยมสาธุชนคนดี พสกนิกรชาวไทยผู้จงรักและภักดี ในสถาบันพระมหากษัตริย์ประเทศไทย ตระหนักเถิงคุณงามความดีของกษัตริย์ ตระหนักเถิงคุณงามความดีของผู้มีบารมี ผู้มีความดี เป๋นปอของแผ่นดิน เฮาตังหลายเป๋นลูกและมีพ่ออยู่หัว ในหลวงรัชกาลตี้ 9 และปัจจุบันองค์รัชกาลตี้ 10 ญาติโยมสาธุชนตังหลาย วันนี้เป๋นวันคล้ายวันพระราชสมภพ พระบาทสมเด็จพระบรมชนกาธิเบศร มหาภูมิพลอดุลยเดชมหาราชบรมนาถบพิตร ในรัฐบาลเปิ้นฮ้องว่าวันนี้เป็นวันชาติ หรือวันพ่อแห่งชาติก็ยังอู้ได้อยู่ เพราะฉะนั้นแล้วญาติโยมวันนี้ตลอดทั้งวัน คณะสงฆ์ ศรัทธาประชาชน หน่วยงานราชการ จะมีการประกอบพิธีทำบุญตักบาตร โดยเฉพาะตี้ผ่านมาอาตมาภาพกับคณะสงฆ์ อันมีพระเดชพระคุณหลวงพ่อเจ้าคุณพระพุทธบาทพิทักษ์ เจ้าคณะอำเภอป่าซาง และเจ้าคณะผู้ปกครอง จำนวน 10 รูป ได้ไปรับอาราธนาตี้ที่ว่าการอำเภอป่าซาง โดยมีท่านนายอำเภอและปลัดอาวุโส ตลอดจนถึงหน่วยงานราชการ กำนัน ปะหลงบ้าน ทุกหมู่บ้านในอำเภอป่าซาง ไปร่วมในพิธี อันเป๋นส่วนในการน้อมถวายเป๋นพระราชกุศลแด่พระองค์ท่านในหลวงรัชกาลที่ 9 มีหลายท่านหลายคน หลายบ้านไป ไปร่วมในพิธีตี้ผ่านมา อาตมาภาพหลังจากเสร็จพิธี ได้รับอาราธนาเรียบร้อย อนุโมทนาหื้อปอนเป๋นตี้เรียบร้อยก็มาดำเนินรายการต๋ามลำดับ ญาติโยม วันนี้จะเอาบรรยากาศของความซาบซึ้งอบอุ่นเน่อ วันนี้บ่มีก๋านไขโหตลกปกฮาไปละ มีพ่องเป๋นบางอย่าง แต่เฮาจะเบาๆ ลง เพราะวันนี้เป๋นวันของพ่อ จะจวนญาติโยมศรัทธาได้ซาบซึ้งตรึงใจ๋ ในพระบารมีของพระบาทสมเด็จพระบรมชนกาธิเบศร มหาภูมิพลอดุลยเดชมหาราชบรมนาถบพิตร เฮาจะได้ซาบซึ้งตรึงใจ๋ได้ฮับฮู้ว่าพระราชกรณียกิจของพระองค์ เมื่อครั้งตี้พระองค์ยังทรงพระชนม์ เสด็จไปปฏิบัติ เสด็จไปอู้กำสามัญชนคนบ้านเฮา ง่ายๆ ว่าไปทำงานทำหน้าตี้ของพ่อเนี่ย ตี้ไหนพ่อง แต่ละตี้แต่ละแห่งยากลำบากจาใด ปี้น้องศรัทธาพสกนิกรชาวไทย จ๋ำนวน 60-70 กว่าล้าน จงรักและภักดีต่อพระองค์ท่านมาโดยตลอด ดังนั้น ญาติโยมศรัทธาท่านสาธุชนพุทธบริษัทพสกนิกรเฮาตังหลาย ตลอดทั้งวันก็เจิญจวนญาติโยมได้ทำความดี ทำความดีถวายพ่อ ทำความดีถวายพ่อเน่อญาติโยมเน่อ แม้นว่าพระองค์ได้เสด็จสวรรคตไปแล้ว แต่ว่าพระองค์ก็ยังทิ้งไว้ ยังคงไว้ซึ่งพระบารมี และก็ความดีและพระราชกรณียกิจของพระองค์ไว้นานับประการ 4,000 โครงการ ญาติโยม บทเพลงต๋าเจ๊า รักพ่อไม่มีวันพอเพียง ตี้อาตมาภาพได้เอามาอู้จ๋า ได้เอามาเปิดหื้อกับญาติโยมศรัทธาต้านตังหลายฟัง ปี้น้องศรัทธาก็คงจะตรึงใจ๋กิ๋นใจ๋ แม้กระทั่งว่าอาตมาภาพเองเมื่อได้ฟังเพลงบทนี้แล้วก็มีความฮู้สึกว่าตื้นตันใจ๋ มีความตื้นตันใจ๋ และกึ๊ดตึงหาพระองค์ท่านเป๋นอย่างมาก 13 ตุลาตี้ผ่านมา ทำหื้อฟ้าร้องไห้ ทำหื้อปวงประชาเศร้าโศกเสียใจ๋ทั่วทั้งนานับประการ ญาติโยมศรัทธาท่านสาธุชนพุทธบริษัทตังหลาย เจ้าเถิงว่าพระคุณของ อู้ง่ายๆ ว่าเปิ้นเป๋นปอของหมู่เฮา ปอของประชาชนคนไทย ซึ่งหน้าตี้ของพ่อและหน้าตี้ของแม่เนี่ย ถือว่าเป๋นเสาหลักชัยนำหื้อลูกหลานได้เจริญงอกงามไพบูลย์ กึ๊ดภาพต๋ามอาตมาภาพเน่อญาติโยมเน่อ เบื้องต้นนี้อาตมาภาพจะอู้ไปก่อนสักเล็กน้อย กะเดี๋ยวก็จะได้มาจ้วยกั๋นกับตุ๊ปี้แดง ต้านตังหลายกึ๊ดภาพต๋ามว่าเวลาเฮาจะแป๋งบ้าน เวลาเฮาจะแป๋งบ้านนี้ เฮาจ้างสล่ามาปกเสาทำพิธียกเสาเอก ถ้าเป๋นวิหารเปิ้นจะเป๋นเสาปอเสาแม่ เสามหามงคล เสามหาบารมี ยกเสาสองเสานี้ขึ้น ฮ้องว่าเสาปอ เสาแม่ เสาพ่อ เสาแม่ หรือว่าเสาเอก หลังจากนั้นก็จะตั้งเสาบริวาร เสาลูกๆ หลานๆ จะมีหกเสา แปดเสา 20 เสา 100 เสา ก็ว่าไป แต่จะขาดเสาหลัก ใจ๋หลักของบ้านบ่ได้ ของวิหารบ่ได้ ของศาลาบ่ได้ กู้สิ่งกู้อย่างจะต้องมีเสาหลักปักลงไป นั่นคือเสาปอเสาแม่ คุณพ่อคุณแม่ ยกปกเปิ้นขึ้น เหตุใดถึงเอาก๋วย เอาผ้าเจ็ดสี ป้าวน้ำหอม เอาแป้งไปเจิมปะพรมน้ำมนต์ตี้เสาเอก เพราะเป๋นเสาตี้ยิ่งใหญ่ตี้สุดของก๋านก่อสร้างห้างแป๋งแต่ละอันแต่ละอย่าง เปรียบเหมือนคนเฮาก็เหมือนกั๋นญาติโยม ถ้าเฮาขาดป้อขาดแม่ ขาดเสาหลักชัยในชีวิต เฮาต้านตังหลายก็จะบ่มีความเจริญรุ่งเรืองในชีวิต เปิ้นถึงบอกว่าพ่อแม่เป็นผู้ฟูมฟักพิทักษ์ลูก พ่อสอนให้รู้ผิดรู้ถูกเป็นครูใหญ่ แม่เป็นพระอรหันต์ทองคำผ่องอำไพ พ่อแม่ไซร้เป็นผู้ให้ ให้ ให้ และให้ ให้ ให้ ใครมิปาน อันพระคุณพ่อแม่มีแก่บุตร จะเปรียบดุจสิ่งใดก็ไม่สม สุดจะสรรพรรณนาด้วยคารม เอกอุดมเหลือตราคุณานันท์ อันพ่อแม่ให้กำเนิดเกิดชีวิต ครูสอนศิษย์สามารถรู้ศาสตร์ศิลป์ พระอุปัชฌาย์ชี้ธรรมนำชีวิน ทั่วฟ้าดินหาใดเปรียบเทียบคุณ ดังนั้นญาติโยม เหตุใดอาตมาภาพถึงเอากุณป้อกุณแม่มาอู้มาเปรียบ เพราะพระบาทสมเด็จ พระบรมชนกาธิเบศร มหาภูมิพลอดุลยเดชมหาราชบรมนาถบพิตร พระองค์เปรียบเหมือนป้อคนนึ่งของจีวิตลูก ก็คือจีวิตเฮา เพราะฉะนั้นแล้วเมื่อพระองค์ได้เสด็จสวรรคตไป คุณความดีบารมีนานับประก๋าน พระองค์ได้ทรงบำเพ็ญตรากตรำ 4,000 กว่าโครงก๋านเนี่ยญาติโยม เหลือไว้หื้อลูกหื้อหลานได้สืบทอดต่อมาเนื่องจ๋นเถิงปัจจุบัน เพราะฉะนั้น รายก๋านวาทธรรมกำยองวันนี้จะนำเสนอพระราชกรณียกิจ ก็คือกิจตี้พระราชาทรงกระทำทรงบำเพ็ญ และเฮาอยู่ใต้ร่มบรมโพธิสมภาร เฮาจะตอบแตนคุณเปิ้นจาใด อาตมาภาพเองมีโอกาส หรือว่าญาติโยมศรัทธาก็ต๋ามแต่ มีโอกาสหันในหน้าจอทีวี เข้าในพระราชสำนัก และหน้าจอมือถือ เฟซบุ๊ก ไลน์ หรือติ๊กต็อก ยูทูบ ต่างๆ นานา ในปัจจุบัน สถาบันพระมหากษัตริย์ ใกล้ชิดประชาชน ใกล้ชิดหมู่เฮาเจ้าข้าตังหลายเป๋นอย่างมาก เพราะฉะนั้นญาติโยมสาธุชน เวลาเฮาผ่อสื่อต่างๆ ตี้หันแบบเนี้ย ระลึกนึกเถิงว่า โอ้ ความอ่อนน้อมถ่อมตน ของพสกนิกรชาวไทย ผู้จงรักภักดีในสถาบันพระมหากษัตริย์ของประเทศไทยของเฮา ก็ยังคงดำรงอยู่ ยังคงมีอยู่ทั่วทุกภาคส่วน ตราบใดตี้ประเทศไทยของเฮามีสถาบันพระมหากษัตริย์ ตราบนั้นนานเท่านาน บ้านเมืองของเฮาจะอยู่สุขสมร่มเย็นเป็นสุข และตราบใดที่มีสถาบันพระมหากษัตริย์ ตราบนั้นนานเท่านาน เฮาต้านตังหลาย จะได้ยินเสียงแซ่ซ้องศรัทธาสาธุการพร้อมกั๋นทั่วประเทศว่า ทรงพระเจริญ ทรงพระเจริญ และทรงพระเจริญ กำกำเนี้ยกึกก้องไปทั่วผองไทย กึกก้องไปทั่วประเทศชาติประเทศไทยของเฮา ทำหื้อมีความรักและภักดี มีความเคารพ ตรงต่อสถาบันพระมหากษัตริย์ บ่เต้าแต่นั้นก็ยังมีสถาบันชาติ ก็คือประเทศชาติบ้านเมืองเฮา ศาสนา ทั้งหลายๆ ศาสนาไม่แบ่งแยก เพราะเราคือครอบครัวที่อยู่ในประเทศไทย เป๋นป้อเป๋นแม่ เป๋นลุงป้าน้าอา ปี้น้อง และสถาบันพระมหากษัตริย์ ดังนั้น ญาติโยม วันนี้ตุ๊เคกับตุ๊แดง จะปากั๋นมาอู้โจตนา อู้ในเรื่องของพระราชกรณียกิจ กิจของพระราชา ตี้ทรงบำเพ็ญตรากตรำ ทรงนำหื้อกับญาติโยมได้มีรายได้ มีอาชีพ เกษตรกรรม เกษตรกร ครัวเรือนอะหยังต่างๆ เศรษฐกิจพอเพียง ตลอดจ๋นเถิงหลายๆ อย่าง วันนี้จะเอามาอู้กั๋น ดังนั้น จะได้ปะกับตุ๊ปี้แดงเบื้องต้น แล้วมาอู้มาจ๋ากั๋นนะครับ ขอกราบไหว้สา พระเถรานุเถระ พระเถระพระสังฆาธิการ ครูบาอาจ๋ารย์ จุรูปจุต๋น ด้วยความเคารพยิ่ง ขอเจริญสุขในธรรมจงบังเกิดมีแด่ต้านสาธุชนพุทธบริษัทจุผู้จุคน เจ๊าวันนี้ก็มาตักตายกั๋น ด้วยบรรยากาศตี้อบอุ่น ซึ่งเป๋นวันนี้เป๋นวันสำคัญสำคัญแหมวันนึ่งเนาะ ศรัทธาญาติโยม ต๋ามตี้ฮู้ก็คือ วันนี้เป๋นวันป้อแห่งชาติ หลายๆ วัด หลายๆ บ้าน หลายๆ หมู่บ้าน ก็จะทำกิจกรรมต่างๆ อันดับแรกนี่ อย่างตี้วัดม่วงน้อยเหมือนกั๋น ก็มีก๋านจัดตักบาตร ถวายเป๋นพระราชกุศล เป๋นก๋านสร้างคุณงามความดี เนี่ย หลังจากกิ๋นข้าวเรียบร้อยแล้ว เดี๋ยวสักกำนึ่งก็จะมีศรัทธาญาติโยมนี่ โอ้ย ตึงกู้บ้านกู้จองนี่ วันนี้เปิ้นจะประกาศกั๋นพัฒนาบ้าน พัฒนาชุมชนกั๋น เพื่อสร้างความดีถวายเป๋นพระราชกุศล เพราะฉะนั้นแล้ววันนี้เป๋นนิมิตหมายอันดี และตุ๊เจ้า วันนี้ตุ๊เจ้าก็จะได้กล่อมศรัทธาญาติโยม แล้วก็พัฒนากั๋นไปโตยนะ เอาก๋ำลังใจ๋ไปส่งกั๋น หลังจากตี้ตุ๊เจ้าสองต๋นได้จัดรายก๋านเรียบร้อยเสร็จ กะเดี่ยวก็จะได้ไปพัฒนาต๋ามวัดต๋ามวาของตั๋วเก่ากั๋น เพื่อเอาคุณงามความดี หรือว่าสร้างความดีกั๋นต่อ เนี่ย ศรัทธาญาติโยม เป๋นก๋านสร้างความดี สร้างความสามัคคี หื้อกับชุมชนกั๋น วันนี้กั๋นกิ๋นข้าวกิ๋นน้ำเรียบร้อยแล้วก็ออกกั๋นไป หมู่แม่บ้านแม่จองก็ทำกับข้าวกับป๋าไว้เล้งกั๋น โอ้ เป๋นบรรยากาศตี้ดี ศรัทธาญาติโยม วันนี้ตุ๊ปี้เคยเปิ้นได้เกริ่นกั๋น วันนี้เฮาจะเอาเรื่องคุณงามความดี ของหลวงป้อหรือว่าของป้อหลวงของบ้านเฮานี่ อู้เป๋นภาษาบ้านเฮาก็คือว่าป้อหลวง พ่อหลวงของประเทศเรานี่ ตี้จะมา โอ้ย เปิ้นได้สร้างคุณงามความดีไว้หลายอันพันหลายอย่าง จ๋นนับบ่ถ้วนเลย ศรัทธาญาติโยม ไหนจะเป๋นก๋านสร้างหรือมีโครงก๋านต่างๆ โครงก๋านนั้นโครงก๋านนี้ อย่างตี้ตุ๊ปี้เคเปิ้นว่า 4,000 กว่าโครงก๋าน ไหนจะเป๋นแบบอย่าง เป๋นต้นบุญต้นแบบ เป๋นตั๋วอย่างหื้อกับปวงชนชาวไทยของเฮา และต่างประเทศได้หันเป๋นแบบอย่างตี้ดี เนี่ย เปิ้นฮ้องว่าเป๋นต้นบุญต้นแบบ เพราะฉะนั้นแล้วเฮาเนี่ย เถิงเปิ้นจะล่วงลับไปแล้วก็ต๋าม หรือว่าสวรรคตไปแล้วก็ต๋าม แต่คุณงามความดีของเปิ้น ยังบ่เกยล้มหายต๋ายจากไปจากจิตใจ๋ของคนเฮา ของปวงชนประชาชนชาวไทย หรือชาวต่างชาติ ยังอยู่ในจิตในใจ๋ตลอดเวลา ยังระลึกนึกเถิงอยู่ตลอดเวลา เพราะว่าคุณงามความดี มันมีนักมีหลาย เนี่ย ศรัทธาญาติโยม ก๋านสร้างคุณงามความดี บ่ว่าจะเป๋นจาวบ้านเฮาก็ต๋าม หรือจะเป๋นศรัทธาญาติโยมก็ต๋าม สร้างไปเต๊อะ ก๋านสร้างคุณงามความดี มันบ่เสียหลาย เฮาสร้างไว้ เถิงเฮาต๋าย ล้มหายต๋ายจากไปแล้วเนี่ย คุณงามความดีก็ยังอยู่ บางคนทำดีชนิดตี้ว่า พอล้มหายต๋ายจากไปแล้ว เปิ้นยังสร้างอนุสาวรีย์หื้อ สร้างรูปปั้นหื้อ เพื่อเชิดชูคุณงามความดีตี้เปิ้นได้สร้างได้ทำเอาไว้ เนี่ย ศรัทธาญาติโยม วันนี้เฮาเลยจะหยิบยกเอาเรื่องของคุณงามความดีของปอหลวงปวงชนชาวไทยของเฮา ตี้เปิ้นได้สร้างได้ทำเอาไว้ บ่ว่าจะเป๋นโครงก๋านต่างๆ หรือว่าจะเป๋นโอวาท หรือว่ากำตี้เปิ้นแนะนำแนะแนวหื้อเฮาได้ทำต๋ามเนี่ย วันนี้เฮาจะหยิบยกออกมาอู้ ก่อนจะอู้ตังหมดนี่ เวลามันตึงบ่ปอแน่นอน แต่เฮาจะหยิบยกเอาตี้เฮาหัน เฮาสำคัญสำคัญเนี่ยมาอู้ มาเล่าสู่ศรัทธาญาติโยมฟังกั๋น เอาละ ศรัทธาญาติโยม วันนี้เฮาก็จะมาอู้เข้าเรื่องกั๋นเลยเนาะ ตุ๊ปี้เค วันนี้เปิ้นเกมอาจจะเอาหัวข้ออะหยังก่อนเอ่ย ต๋ามตี้อาตมาภาพได้อู้จ๋ากับบรรดาญาติโยม ครับ ไปเมื่อตะเจ๊าว่า พระราชกรณียกิจของพระองค์น่ะมีนานับประการ 4,000 กว่าโครงก๋าน ครับ ญาติโยม ปี้น้องศรัทธาเฮาต้านตังหลาย มีโอกาสได้เข้าร่วมในโครงก๋านหลายๆ โครงก๋าน แล้วก็ทำหื้อมีอาชีพ ใจ้ครับ ทำหื้อมีรายได้ ทำหื้อมีชีวิตตี้ดีขึ้น มีก๋านเป๋นอยู่ตี้มั่นคง จากสภาพเศรษฐกิจตะก่อน จ๋นเถิงบ่าเดี่ยวเนี้ย ครับ อู้ในภาพรวมเนาะ ใจ้ครับ อู้ในภาพรวมว่าปี้น้องศรัทธามีอาชีพเป๋นหลักเป๋นแหล่ง เช่น เกษตรกรก็ และเกษตรกรรม ก็ได้มีก๋านเก็บเกี่ยวข้าว ครับ ปลูกนาปลูกไร่ ทำไฮ่ทำสวน ปลูกลำไย ฟักแฟงแตงเต้า ฝั่งนึ่งปลูกหอม ฝั่งนึ่งปลูกลำไย ฝั่งนึ่งปลูกสวนพริกแด่ ฝั่งนึ่งปลูกเป้า ปลูกข้าวสาลี ข้าวโพด ข้าวหยังต่างๆ อันนี้เป๋นเกษตรกรรมและเกษตรกร ตี้พระองค์ได้ทรงมอบหมายไว้หื้อกับประสงค์นิกรชาวไทยว่า เฮาต้านตังหลายควรจะตระหนักว่า ตราบใดตี้เฮายังอยู่ปื้นแผ่นดินประเทศไทย หรือว่าสยามประเทศเนี่ย เฮาต้านตังหลายก็ควรตี้จะมีหลักมีแหล่งเป๋นของตั๋วเอง แล้วก็ใจ๊แรง ใจ๊ความฮู้ตี้เฮามีเนี่ย ใจ๊สติปัญญาตี้เฮามี สร้างผลผลิตส่งออกในประเทศและก็ ตปท. ต่างประเทศ ทำหื้อมีรายได้เข้าประเทศ มีรายได้เข้าสังคม เข้าครอบครัว นั่นนี่เป๋นต้น ตลอดจ๋นเถิงก็ยังมีโครงก๋านเศรษฐกิจพอเพียง และโครงก๋านตี้สนับสนุนหื้อละเอกละอ่อนเยาวชนได้แสดงฝีไม้ลายมือ ครับ และโครงก๋านตี้ทำหื้อผู้สูงอายุเอง บ่อยู่บ้านบ่ดอกบ่ดาย มีกิ๋นมีใจ๊ ครับ บ่ใจ้ว่าจะนั่งรอกบยช. เบี้ยยังชีพอย่างเดียว นี่ ดังนั้นญาติโยม ในวันนี้ก็มาเถิงแล้ว เฮาก็มาอู้จ๋ากั๋นในเรื่องประเด็นของหลักตี้เฮาจะทำหื้ออยู่ดีกิ๋นดี ครับ มีชีวิตตี้พอเพียง ปี้น้องศรัทธาญาติโยม ในพระบาทสมเด็จพระบรมชนกาธิเบศร มหาภูมิพลอดุลยเดชมหาราชบรมนาถบพิตร ในหลวงรัชกาลตี้ 9 นี้ได้พระราชทานกำพูดนึ่ง เป๋นก๋านเตือนจิตเตือนใจ๋ ครับ หื้อกับพระสงฆ์นิกรตี้เข้าเฝ้า ในงานถวายชัยมงคลเนื่องในวันเฉลิมพระชนมพรรษา ตี้ศาลาดุสิดาลัย สวนจิตรลดา พระราชวังดุสิต เมื่อวันพุธตี้ 4 ธันวาคม 2539 อาตมาภาพเกิดได้ 5 ปี๋ ในปี๋นั้นพระองค์ได้ทรงมีพระราชดำรัสว่า คนดีทำให้คนอื่นดีได้ หมายความว่าคนดีทำให้เกิดความดีในสังคม คนอื่นก็ดีไปด้วย ความเลวนั้น จะทำให้คนดีเป็นคนเลวก็ยาก แต่เป็นไปได้ถ้าคนดีเข้มแข็งในความดี จะทำให้คนเลวมาทำให้คนดีเป็นคนเลวได้ยาก สำคัญอยู่ที่ว่าความเข้มแข็งของคนดี แปลว่า คนดีเนี่ยมีนักขนาดทั่วฟ้าเมืองไทย ใช่ครับ แล้วก็คนเลวก็มีนัก ปะปนกั๋นไป แต่ว่าถ้าจะหื้อคนดีไปทำความเลวก็ง่ายเหมือนกั๋น ใช่ครับ ง่ายเหมือนกั๋น แต่พระองค์ก็เลยบอกว่าหื้อคนดีเนี่ยแข็งอยู่ ตั้งมั่นไว้ในหลักของความดี คนเลวปล่อยมันเลวไป แต่ถ้าคนเลวจะกลับโตกลับใจ๋มาเป๋นคนดี ก็ยังไม่สายยังได้ นั่นอยู่ที่ใจ๋ของเขา ใช่ครับ ดังนั้นญาติโยมสาธุชนตังหลาย จะหันได้ว่าพระองค์เนี่ยได้ตระหนัก แล้วก็ได้กึ๊ดเถิงคนไทยเฮาตลอดเวลาเลย ญาติโยมเฮาเองก็ควรตี้จะตระหนักกึ๊ดเถิงเนาะ พระองค์ท่านอยู่ไม่คลาย แม้ว่าจะเปลี่ยนรัชกาลใดก็ตาม เราควรสำนึกในพระมหากรุณาธิคุณ ในพระองค์ท่านและในรัชกาลนั้นๆ ในปัจจุบันก็เป๋นองค์รัชกาลตี้ 10 ญาติโยม รัชกาลตี้ 10 ก็อู้กั๋นภาษาง่ายๆ ก็ว่าเป๋นลูกเนาะ สืบสร้างสารงานสานต่อพระราชกรณียกิจต่างๆ ของสมเด็จพ่อเนี่ย ครับ นานับประการเหมือนกั๋น ออกเยี่ยมประชาชน สร้างคุณงามความดี เป๋นตี้ประจักษ์ เป๋นตี้ประจักษ์ต่อประเทศชาติและสังคม อันนี้เป๋นต้น ครับ เนี่ย ศรัทธาญาติโยม ครับ ความดีตี้ว่าเนี่ย อย่างตี้ตุ๊กติ๊กเคยบอก คนเฮาตึงวันนี้นะ มันปะปนกั๋นไป ครับ ปะปนกั๋นไป มีตึงคนดีคนบ่ดีอยู่ร่วมกั๋น ครับ เพราะฉะนั้นแล้วเฮาต้องแยกแยะ แยกแยะว่า เออ ในเมื่อเฮาเป๋นคนดีแล้ว เฮาบ่ต้องไปไขว้เขว หรือว่าไปโดนคนจับจูงอย่างใดก็ต๋าม หรือว่าไปทำอะหยังตี้มันบ่ดี อะหยังก็ต๋ามนี่ ศรัทธาญาติโยม เฮา ในเมื่อเฮาตั้งมั่นในเป๋นคนดีแล้ว เฮาก็ทำความดีต่อไป ถึงบางครั้งอาจความดีเนี่ยมันอาจจะยังมาบ่เถิงตั๋วเฮา เพราะว่ากรรมเก่ามันยังมีอยู่ แต่เฮาก็ต้องทำไป ทำไปเรื่อยๆ ทำแบบต่อเนื่อง พอทำไปเรียบร้อยแล้วเนี่ย สักวันนึ่งคุณงามความดีเหล่านั้นแหละ มันจะโต้ยส่งผลเฮา เพราะฉะนั้นแล้ว หื้อเฮาตั้งมั่นในเมื่อเฮาทำความดีแล้ว เฮาเป๋นคนดีแล้ว ถ้าเฮายังบ่ตั้งมั่นใจ๋ไขว้เขวไปในตางตี้ต่างๆ เนี่ย มันก็จะทำหื้อเฮาเนี่ย เสียเวลา แล้วก็เสียความตั้งใจ๋อันนั้นไป ดังกำสอนของ หรือว่ากำสอนของปอนี่ เก้าประก๋าน ตุ๊ปี้ได้หยิบยกเอามายังหลายประก๋านอยู่ วันนี้เฮาจะเอามาอู้มาสาธยายหื้อศรัทธาญาติโยมได้ฟังกั๋น กำสอนของปอหลวงเอามาเป๋นคติเนาะ เอามาอู้มาเอ่ยศรัทธาญาติโยม เป๋นคติเตือนจิตเตือนใจ๋หื้อศรัทธาญาติโยมเนี่ยได้นำไปปรับใจ๊กับจีวิตของแต่ละวันกั๋น อย่างข้อตี้หนึ่ง การทำดีนั้นทำยากและเห็นผลช้า แต่ก็จำเป็นต้องทำ เพราะไม่เช่นนั้น ความชั่วที่ทำได้ง่ายจะเข้ามาแทนที่ และจะพอกพูนขึ้นอย่างรวดเร็ว โดยไม่ทันรู้ตัว แต่ละคนจึงต้องตั้งใจและเพียรพยายามให้สุดกำลังในการสร้างเสริมและสั่งสมความดี นี่เป๋นกำสอนของปอหลวงล้อเก่าของเฮา เปิ้นได้ดำรัสเอาไว้ตึงเก้าประก๋านเก้าข้อ ตุ๊ปี้ได้หยิบยกเอาข้อตี้หนึ่งมาก่อน ก๋านทำความดีนั้น มันยาก มันยากจาใด มันยากคือคนดีอยู่ดีๆ จะหื้อมาทำคุณงามความดี ตี้จริงก็เฮามีใจ๋ตี้จะทำคุณงามความดี เฮาก็ทำของเฮาได้ เล็กๆ น้อยๆ อะหยังก็ต๋าม เล็กๆ น้อยๆ เป๋นก๋านทำคุณงามความดีตังนั้น แต่ตี้มันยาก เพราะว่าเฮากึ๊ดยาก กึ๊ดยากตี้จะทำ ขี้คร้านตี้จะทำ เพราะว่าบางคนทำดีได้ดีมีตี้ไหน ทำชั่วได้ดีมีถมไปเนี่ย ไปแป๋ไปแหม่เอาของเปิ้นไป อย่างตี้ป้อหลวงของเฮาเปิ้นได้ดำรัสเอาไว้ว่า ก๋านทำดีนั้นทำยากและเห็นผลช้า ก็เพราะว่าตี้เหตุหันผลจ๊า ก็เพราะว่ากรรมเก่าเฮายังมีอยู่ แต่ความดีนั้นบ่หนีหายไปไหน ศรัทธาญาติโยม ความดีนั้นยังอยู่ตี้ คือสั่งสมไปเรื่อยๆ เรื่อยๆ เรื่อยๆ สักวันนึ่งกรรมเก่าของเฮาได้เบาบางลงไป เพราะความดีทวีคูณขึ้นมา ความดีนั่นแหละมันจะส่งผลหื้อเฮา มันอาจจะหันผลจ๊าหน่อย แต่มันก็หันผล เพราะฉะนั้นเปิ้นจึงบอกว่า เฮาจ๋ำเป๋นตี้จะต้องทำ ก็เฮาบ่ทำคุณงามความดี ความชั่วตี้มันทำได้ง่ายนะ ไปบุกไปฆ่าไปแก๋งใผก็ง่ายบ่าเดี่ยว ยิ่งสมัยบ่าเดี่ยวนี่นะ ไปฆ่าไปแก๋งไปทำบ่ดีบ่ดักเนี่ย โอ้ย มันง่าย จะเข้ามาแตนตี้ของคุณงามความดีตี้เฮาจะทำความดีนั้น มันจะพอกพูนขึ้นไปติ๊กๆ เฮาก็เลยก๋ายเป๋นคนบ่ดี นี่เป๋นกำสอนของป้อหลวงของเฮา ได้ดำรัสเอาไว้ในข้อตี้นึ่ง เนี่ย หื้อเฮาสร้างคุณงามความดีเอาไว้ ป้องกั๋นก๋านทำบ่ดี ป้องกั๋นความชั่วร้ายเข้ามาในร่างก๋ายหรือว่าจิตใจ๋ของเฮา ก็เฮาหมั่นทำความดี มุ่งมั่นในความดี ไปวัดไปวา ทำคุณงามความดีต่างๆ นานา จิตใจ๋เฮาก็บ่เขว บ่ไปแกว่งไปแกว่งมาไปในตางตี้บ่ดีบ่ดัก ก็เฮาเมานั่งกึ๊ดนั่งกอยนั่งผ่อ โอ้ย เมื่อใดมันบ่หันผลสักเตื้อ ทำดีก็บ่ได้ดี อันนี้เฮาบ่ต้องไปโต้ษใผ เฮาโต้ษกรรมเก่าของเฮา ศรัทธาญาติโยม กรรมเก่าของเฮามันยังมีหนักอยู่ ในเมื่อเป๋นอย่างอั้น เฮาฮู้ว่า เออ กรรมเก่าของเฮาทำไว้แต่ก่อนนี่ จาติก่อนนี่มันหนัก เฮาก็ต้องพยายามทำความดีติ๊กๆ สร้างบุญสร้างกุศลเข้าไปหนักๆ เนี่ย บุญกุศลหมู่เนี่ยมันจะทับถม ทับถมขึ้นไป พอกพูนขึ้นไปติ๊กๆ ความชั่วความบ่ดีนั้น มันก็จะลดน้อยถอยห่างลงไป เนี่ย เป๋นก๋านตี้ถึงบอกว่าสั่งสมบุญสั่งสมความดีกั๋นไว้หนักๆ และข้อตี้สอง ข้อตี้สอง ป้อหลวงของเฮาได้ดำรัสเอาไว้ว่า คนเราต้องเตรียมตัวเพื่อที่จะเผชิญหน้ากับปัญหาต่างๆ ในชีวิต แต่การเตรียมตัวนั้นก็ต้องมีความรู้ประกอบไปด้วย คือมีการฝึกนิสัยใจ๋คอของตนเอง หื้อสามารถฝ่าฟันอุปสรรคไปได้ด้วยดี สิ่งที่สำคัญในการฝ่าฟันอุปสรรคในชีวิตก็คือความฮู้จักโต นี่ เฮาจะเป๋นคนดีได้ เฮาจะทำอยู่ ดำรงชีวิตอยู่ในบนโลกใบนี้ของเฮาได้เนี่ย เฮาต้องฮู้ อันดับแรกนี่เฮาต้องฮู้จักโตเฮาก่อน ฮู้จักโตเองว่า ต๋อนนี้เฮาก่ำลังทำอะหยัง เฮาก่ำลังกึ๊ดอะหยัง หรือว่าเฮาก่ำลังต้องก๋านอะหยัง จุดเป้าหมายของเฮาเนี่ยอยู่ตางใด บ่ใจ้เกิดมาอยู่ไปวันๆ วันๆๆ มีกิ๋นก็กิ๋น มีอยู่ก็อยู่ อยู่ไปวันๆ โดยบ่มีเป้าหมาย เปิ้นว่ายังบ่ฮู้จักโตเก่าดี เฮาก็เฮาฮู้จักโตเก่าดีนะ ว่าต๋อนนี้เฮาชอบอย่างอี้ เฮาจะทำอย่างอี้ เฮาจะไปอย่างอี้ เฮามีเป้าหมายของเฮาแล้ว ต่อเฮามีเป้าหมายเรียบร้อยแล้ว เฮาเดินหน้าไปเลย พอเดินหน้าไปปุ๊บ บ่ว่าอะหยังก็ต๋าม แน่นอน อุปสรรคมันมีแน่นอน อุปสรรคขวางหนามต่างๆ นานา เฮาต้องพร้อมละ เตรียมโตหื้อพร้อมว่า เฮาพร้อมตี้จะเผชิญหน้าละ บ่ว่าจะเกิดอะหยังขึ้นก็ต๋าม เฮาสามารถตี้จะแก้ปัญหาได้ เฮาสามารถตี้จะฝ่าฟันอุปสรรคเหล่านั้นไปได้ บ่ใจ้พอตั้งหน้าตั้งต๋าตั้งเป้าหมายไว้แล้ว พอเจอปัญหาอะหยังขึ้นมาหน่อย บ่ไหวละ ท้อละ บ่เอาละ ถอยละ มันก็บ่เถิงเป้าหมาย พระกำสอนของปอหลวงของเฮาเปิ้นได้บอกว่า เราจะต้องเตรียมตัวเพื่อที่จะเผชิญหน้ากับปัญหาต่างๆ ในชีวิต กู้คนมันมีปัญหาเข้ามาแน่นอน บ่ว่าจะเป๋นตุ๊เจ้าพระเณร บ่ว่าจะเป๋นศรัทธาญาติโยมก็ต๋าม มันต้องมีปัญหาเข้ามาแน่ แต่ว่าเปิ้นบอกหื้อเฮาต้องเกมโต นี่ เหมือนเฮาจะไปตางไหน เฮาจะออกไปซื้อ ไปกาด ไปซื้อของ เฮาก็ต้องเกมโตนะ อย่างน้อยแต่งชุดนี้เปื้อไป หื้อมันเข้ากาลเทศะ ไปซื้อของในกาด เฮาต้องเกมสตางค์ไปนะ นี่เป๋นก๋านเกมโต เหมือนเฮาจะดำเนินชีวิตของเฮา เฮาก็ฮู้แล้วว่าต๋อนนี้เฮามีครอบครัวแล้ว เฮาจะดำเนินชีวิตอย่างใด เฮาจะปาครอบครัวของเฮาเนี่ย เดินหน้าไปได้อย่างใด หื้อทะลุ หรือว่าบรรลุเป้าหมายตี้เฮาได้ตั้งเอาไว้ ในเมื่อเฮาเป๋นผู้นำคน ในเมื่อเฮาเป๋นหัวหน้าครอบครัว หรือว่าเป๋นคนในครอบครัวก็ต๋าม เฮาจะแนะแนวอย่างใด เฮาจะทำอย่างใด ตี้จะปาครอบครัวของเฮาไปได้ตลอดรอดฝั่ง เจ้นลูกเจ้นหลาน เป๋นก๋านเกมโตแล้วก็ฮู้จักโต เฮาต้องฮู้จักโตของเฮาเสมอ มีสติตลอด ศรัทธาญาติโยม สติตั้งมั่น เอาน้ำธรรมกำสอนขององค์บวรพระสัมมาสัมพุทธเจ้า มาผสมประสาน มาผสมผสานและปรับใจ๊ในชีวิตของเฮา บางคนสังเกตดู สังเกตดูว่าบางครอบครัวนี่ โอ๋เปรตเมผี บางคนก็เป๋นกู ไม้เต๊ายอดทองกระบองยอดเพชร โอ้ย ปากั๋นไปตลอดรอดฝั่ง อันนี้เปิ้นเป๋นก๋านว่า คือเปิ้นมีเป้าหมายของเปิ้น และเปิ้นพร้อมตี้จะเดินทางไปด้วยกั๋น เลยปัญหาชีวิตต่างๆ มันก็เลยน้อยลงไป เปิ้นก็ดำเนินชีวิตของเปิ้นไปได้โดยดี อยู่กั๋นตลอดรอดฝั่ง ตรงกั๋นข้าม โผเปรตเมผี วันดีคืนสาม วันดีสี่วันไข้ เดี๋ยวก็ผิดหัวกั๋น เดี๋ยวก็ทะเลาะกั๋นต่างๆ นานา ชีวิตครอบครัวก็บ่เป๋นสุข ลูกออกมาก็เฮนโตยไปหั้น อันนี้เปิ้นฮ้องโผเปรตเมผี บ่มีเป้าหมายในชีวิต ในชีวิตของครอบครัว บ่ได้ตั้งเป้าหมาย บ่ฮู้จักตั๋วเก่า บ่ฮู้จักประมาณตั๋วเอง เพราะฉะนั้นแล้วเนี่ย เฮาต้องฮู้จักตั๋วของเฮาเองก่อน ว่าเป้าหมายของเฮาตี้แต๊นะคืออะหยัง เฮาจะดำรงชีวิตไปได้อย่างใด ไปโดยตี้บ่มีปัญหาต่างๆ นานา เถิงมีปัญหาเฮาจะฝ่าฟันไปได้อย่างใด เฮาต้องวางแผนของครอบครัว วางแผนของชีวิตของเฮา เพราะฉะนั้นแล้วเนี่ย สองข้อตี้ตุ๊ปี้ได้นำเอามาอู้มาเอ่ย เป๋นหลักธรรมกำสอนของปอหลวงของเฮา เปิ้นได้ดำรัสเอาไว้ มีตึงหมดตึงมวลเก้าข้อ ศรัทธาญาติโยม แต่ตุ๊ปี้เอามาเกริ่นสองหัวข้อ พอเป๋นแนวคิดแนวทาง เปื้อตี้จะเป๋นแนวทางปฏิบัติไปต๋ามตี้ปอหลวงของเฮาเปิ้นได้ดำรัสเอาไว้ และก็โครงการต่างๆ นานาตี้ตุ๊ปี้เคเปิ้นได้อู้กั๋น เฮาก็จะได้เอามาผสมประสานกั๋นไป ประคองกั๋นไป ตึงโครงการอย่างโครงการเศรษฐกิจพอเพียง อันนี้นี่หันโตย เพราะว่าหันผลโตย หันผลอะหยัง ลองมีหลายครอบครัวแล้ว ศรัทธาญาติโยม หลายครอบครัวแล้วเปิ้นทำแล้วได้ผล เปิ้นอยู่แบบปออยู่ปอกิ๋น มีเต้าใดกิ๋นเต้านั้น ฮู้จักปอ บ่มีความโลภ บ่มีความทะเยอทะยานเกินไป หลายครอบครัว ศรัทธาญาติโยม ตี้เปิ้นเอามาใจ๊ เอาหลักธรรมกำสอน หรือเอาหลักของปอหลวงของเฮาเนี่ย เอามาใจ๊ มาปรับใจ๊กั๋น ได้ผลดีหลายๆ จังหวัด หลายๆ ครอบครัวเหมือนกั๋น เพราะฉะนั้นแล้วเนี่ย เฮาก็จะเอาเรื่องคุณงามความดี และก็เรื่องของพระดำรัสของปอหลวงของเฮา และก็โครงการต่างๆ เอามาผสมผสาน เอามาอู้หื้อศรัทธาญาติโยมฟังกั๋น ตมาภาพจะอู้ในเรื่องของพระราชกรณียกิจตี้พระองค์ได้เสด็จมาจังหวัดลำพูน ครับ พระองค์ได้เสด็จมาปฏิบัติพระราชกรณียกิจในจังหวัดลำพูนเนี่ย จ๋ำนวน 27 ครั้ง จ๋ำนวน 27 ครับ แต่พระองค์ได้ไปในจังหวัดเจียงใหม่นั้นจ๋ำนวนอยู่จ๋ำนวน 92 ครั้ง อ๋อ ครับ พระองค์เสด็จจังหวัดเจียงใหม่ 92 ครั้ง แต่เสด็จมาในจังหวัดลำพูน 27 ครั้ง ในวันเนี้ยอาตมาภาพจะนำพระราชกรณียกิจตี้พระองค์เสด็จมาในจังหวัดลำพูน 27 ครั้ง จะเอามาอู้ตัง 27 ตี้เลย ครับ ว่าพระองค์ได้ไปไหนพ่อง เพราะอาตมาภาพเป๋นลูกหลานจาวละปูนเนาะ ก็เลยจะอู้หื้อกับปี้น้องศรัทธาเจียงใหม่ เจียงฮายกา ตลอดจ๋นเถิงต่างจังหวัด และปี้น้องศรัทธาบ้านเฮาละปูนเฮาเอง จะได้ฮับฮู้ฮับทราบตวยว่า เออ พระองค์ได้เสด็จไปแต่ละตี้แต่ละแห่งของจังหวัดละปูนน่ะตี้ไหนพ่อง วันนี้เฮาจะมาแชร์กั๋น มาแบ่งปั๋นกั๋นญาติโยม ครับ พระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 พระองค์ได้เสด็จพระราชดำเนินเยี่ยมราษฎรในวันตี้ 4 มีนาคม พ.ศ. 2501 2501 พระองค์ได้เสด็จมาตี้อำเภอลี้ และก็อำเภอบ้านโฮ่ง สองอำเภอตวยกั๋น พระองค์ได้เสด็จมาสองอำเภอ ในครั้งตี้สอง พระองค์ได้เสด็จพระราชดำเนินเยี่ยมราษฎรในวันตี้ 7 มีนาคม ในวันตี้ 21 มีนาคม ครั้งตี้สอง วันตี้ 7 มีนาคม 2501 เสด็จเยี่ยมราษฎรตี้จังหวัดละปูน และพระองค์ได้ประกอบพิธีสมโภชองค์พระบรมธาตุหริภุญชัย อันนี้ในปี๋ 2501 ต่อมาในปี๋ 2505 ในวันตี้ 21 มกรา พระองค์ได้เสด็จมาพร้อมกับพระนางเจ้ารำไพพรรณี และพระราชอาคันตุกะ พระเจ้าเฟเดริก และพระราชินีอิงกฤษแห่งประเทศเดนมาร์ก มากราบนมัสการพระบรมธาตุเจ้าหริภุญชัย และกราบนมัสการวัดพระพุทธบาทตากผ้า ครับ อำเภอป่าซาง อันนี้ในวันตี้ 21 มกรา ปี๋ 2505 ต่อมาในปี๋ 2505 เหมือนกั๋น ในวันตี้ 29 กันยา พระองค์ได้เสด็จพระราชดำเนินมาพร้อมกับพระราชินี และสมเด็จพระบรมโอรสาธิราชสยามกุฎราชกุมารในช่วงเวลานั้น เมื่อปี๋พุทธศักราช 2505 เสด็จตี้วัดพระบรมธาตุหริภุญชัย ในวันตี้ 9 กุมภา ปี๋ 2507 พระองค์ก็ได้เสด็จมาตี้วัดพระบรมธาตุเจ้าหริภุญชัย มาเยี่ยมราษฎร และก็มากราบนมัสการพระบรมธาตุ ในวันตี้ 18 มกราคม ปี๋ 2512 พระองค์ได้เสด็จมาพักผ่อนอิริยาบถตี้ดอยขุนตาล อำเภอแม่ทา จังหวัดละปูน ครับ ในวันตี้ 1 กุมภา 2513 พระองค์ได้เสด็จมาประกอบพิธีวางศิลาฤกษ์ในโรงเรียนมัธยมศึกษาตอนต้นสายสามัญประจำอำเภอป่าซาง และทรงเททองหล่อพระพุทธรูปประจำอำเภอป่าซางตวย ในวันตี้ 16 กรกฎาคม ปี๋ 2516 พระองค์ได้เสด็จเยี่ยมบ้านหม่อมราชวงศ์คึกฤทธิ์ปราโมทย์ ตี้ดอยขุนตาล อำเภอแม่ทา ละปูน ในวันตี้ 15 มกราคม 2518 พระองค์ได้เสด็จกราบนมัสการพระพุทธรูปศักดิ์สิทธิ์ตี้วัดบ้านปาง อำเภอลี้ ละปูน ในวันตี้ 23 กุมภา 2519 พระองค์ได้เสด็จมางานตัดหวายลูกนิมิตตี้วัดพระพุทธบาทตากผ้า อำเภอป่าซาง ละปูน ในวันตี้ 17 มีนา 2519 พระองค์ได้เสด็จทรงเยี่ยมพสกนิกรตี้บ้านแม่ตื่น อำเภอลี้ ละปูน ในวันตี้ 25 มีนาคม 2519 พระองค์ได้เสด็จทอดพระเนตรมาแอ่ว นั่นน่ะ บ้านเฮาฮ้องว่ามาแอ่ว แล้วก็มาเยี่ยมราษฎรบริเวณตี้เขื่อนแม่น้ำลี้ ในว่าในเดือนมกรา 2521 พระองค์ได้เสด็จมาพระราชทานโครงการหลวงตี้บ้านห้วยต้ม ตำบลนาทราย อำเภอลี้ ละปูน ในวันตี้ 26 มกราคม ปี 2521 พระองค์ได้เสด็จทรงเยี่ยมหน่วยพัฒนาสงเคราะห์ชาวเขา โครงการอ่างเก็บน้ำห้วยแม่ละ และก็มากราบนมัสการตี้วัดพระพุทธบาทห้วยต้ม อำเภอลี้ ละปูน ในวันตี้ 5 กุมภา ปี 2522 พระองค์ก็ได้เสด็จมาพระราชทานโครงการฝายทดน้ำแม่หาด โครงการชลประทานหมู่บ้านวัดพระพุทธบาทห้วยต้ม อำเภอลี้ และพระราชทานโครงการฝายห้วยแม่ปุ๊ ในวันตี้ 19 กุมภา 2522 พระองค์ได้เสด็จมาเยี่ยมราษฎร และมากราบนมัสการตี้วัดห้วยทราย ตำบลแม่ทา ละปูน ตลอดจ๋นเถิงมาพระราชทานหน่วยงานก๋านก่อสร้างบ้านทุ่งไผ่ ตำบลประดุก อำเภอแม่ทา ในวันตี้ 22 กุมภา 2523 พระองค์ได้เสด็จพระราชทานโครงการพัฒนาตี้ดินหน่วยผาลาด ตำบลนาทราย อำเภอลี้ ละปูน ในวันตี้ 2 กุมภา 2528 พระองค์ได้เสด็จทอดพระเนตรภูมิประเทศและแหล่งน้ำในเขตพื้นที่ตำบลมะเขือแจ้ อำเภอเมืองละปูน ในวันตี้ 4 กุมภา 2528 พระองค์ได้เสด็จมาทอดพระเนตรอ่างเก็บน้ำแม่ทิ ตำบลบ้านธิ อำเภอเมืองละปูน และในวันตี้ 7 กุมภา 2528 พระองค์ก็ได้เสด็จเยี่ยมพสกนิกรในวัดทาสบเมย อำเภอแม่ทา และวัดเวียงผา วันตี้ 9 กุมภา 2528 พระองค์ได้เสด็จมาทอดพระเนตรภูมิประเทศ แหล่งน้ำในเขตพื้นที่ตำบลท่าขุมเงิน อำเภอแม่ทา และบ้านห้วยเด่อ ห้วยแม่เมย และก็วัดทาสบเมย ในวันตี้ 6 กุมภา 2530 พระองค์ได้เสด็จพระราชทานโครงการอ่างเก็บน้ำห้วยแม่ทิ ตำบลแม่ทิ และโครงการก่อสร้างอ่างเก็บน้ำห้วยแม่ตีบ ตำบลมะเขือแจ้ ละปูน ในวันตี้ 2 มีนา 2530 พระองค์ได้เสด็จตี้วัดสุวรรณวิหาร อำเภอป่าซาง บ้านแม่อาว ไปทอดพระเนตรบริเวณฝายทดน้ำบ้านแม่อาว และก็บ้านน้ำย้อย ในวันตี้ 30 มกรา 2531 พระองค์ได้เสด็จมางานพระราชทานเพลิงศพของครูบาพรหมา พรหมจักร หรือว่าครูบาพรหมา วัดพระพุทธบาทตากผ้านั่นเอง ญาติโยมศรัทธาท่านสาธุชน ผู้ใจ๋บุญพุทธบริษัทหมู่เฮาตังหลาย อันนี้อาตมาภาพเอามาย่อๆ แล้วก็เปื้อตี้จะได้มาอู้หื้อกับญาติโยมได้ฟังว่าพระองค์เนี่ยได้เสด็จมาจังหวัดละปูน ล่าสุดเนี่ย ต้านตังหลาย อาตมาภาพจะขอนำพระราชกรณียกิจล่าสุด ตี้พระองค์ได้เสด็จมาละปูน วันตี้ 2 มีนา ปี 2535 วันตี้ 2 มีนา 2535 พระองค์ได้เสด็จทอดพระเนตรโครงการอ่างเก็บน้ำบ้านแม่อาวตอนบน บ้านผาเงิบ ตำบลนครเจดีย์ ป่าซางเฮา วันตี้ 11 มีนา 2535 พระองค์ได้เสด็จพระราชทานโครงการก่อสร้างอ่างเก็บน้ำบ้านแม่อาวน้อย บ้านน้ำย้อย หมู่ตี้ 10 ตำบลนครเจดีย์ ล่าสุดตี้มาละปูน พระองค์ได้เสด็จพระราชดำเนินเยี่ยมราษฎรในวันตี้ 16 มีนา 2535 พระองค์ได้ทอดพระเนตรพื้นที่พระราชทานโครงการก่อสร้างอ่างเก็บน้ำ ห้วยป่าไผ่ อำเภอลี้ และโครงการอ่างเก็บน้ำบ้านแม่ปอก อำเภอลี้ จะหันได้ว่าญาติโยมสาธุชนทุกคนทุกท่าน พระองค์ได้มาจังหวัดละปูนจ๋ำนวน 27 ครั้ง แล้วก็ได้พระราชทานโครงการต่างๆ ทำหื้อปี้น้องศรัทธาประชาชน ป่าซาง ลำโพน บ้านธิ บ้านทา ลี้ ตลอดจ๋นเถิงป่าภู และตำบลหลายๆ ตำบล อำเภอ ทุกๆ อำเภอในจังหวัดละปูน มีความจงรักภักดีต่อพระองค์ท่าน และมีการสืบสานต่อยอด ต่อเติมเสริมแต่งในโครงการต่างๆ เพื่อหื้อโครงการนี้ในปัจจุบันนี้ก็ยังดำรงอยู่ ปัจจุบันนี้โครงการตึงหมดตี้อาตมาภาพอู้ ก็ยังมีอยู่ มีการดูแลฮักษาโดยหน่วยงานราชการต่างๆ ทำหื้อศรัทธาประชาชน ประชาชนบ้านเฮาเนี่ย มีรายได้ มีอาชีพตี้มั่นคง มีความขยัน มีความซื่อสัตย์ประหยัด และก็อดทนในตี้สุด มีครอบครัวตี้สมบูรณ์แบบ ดังนั้น พระองค์นี้บ่ใจ้ว่าเสด็จมาเฉพาะละปูนตี้เดียว ใช่ครับ เจียงใหม่ ลำปาง แม่ฮ่องสอน พะเยา น่าน อุตรดิตถ์ สุโขทัย หรือว่า 70 กว่าจังหวัดทั่วประเทศ พระองค์เสด็จไปหมดทั่วฟ้าเมืองไทยเลย อู้ง่ายๆ ก็คือ ตี้ไหนตี้ต้านมี สามารถตี้อยู่ในประเทศไทย สามารถไปได้หมดกู้ตี้กู้ตาง ขึ้นดอยลอยห้วย ใช่ครับ ขึ้นเขาลงดอย พระองค์ไปหมด ทรงกึ๊ดเถิงประชาชนลูกของพระองค์ ใช่ครับ ทรงห่วงลูกของพระองค์ ทรงคำนึงนึกเถิงประเทศชาติ นึกเถิงบ้านของพระสงฆ์นิกรประชาชนว่าจะอยู่กั๋นจาใด จะกิ๋นกั๋นจาใด ดังนั้นญาติโยม เฮาควรตี้จะตอบแทนในการทำความดี ใช่ครับ ในการสร้างความดี เปื้อตี้จะได้ถวายเป๋นพระราชกุศลแด่พระองค์ท่าน เฮาบ่ใจ้ว่าจะทำในเฉพาะวันตี้ 5 ธันวา ใช่ครับ ทุกๆ วันทั้ง 365 วัน 1 ปี๋ 2 ปี๋ 3 ปี๋ หรือกี่ปี๋ กี่เดือน กี่วันเนี่ย เฮาสามารถปวารณาตั๋วว่าวันเนี้ย ฉันจะเริ่มต้นในการสร้างความดี แม้ว่าญาติโยม หนึ่ง เฮาจะทำความดีถวายพระองค์ท่าน สอง ทำความดีเพื่อประเทศชาติสังคมบ้านเมือง สาม ทำความดีเพื่อครอบครัว ใช่ครับ ทำความดีเพื่อปอเพื่อแม่ เพื่อครูบาอาจารย์ ลูกเต้าเหล่าหลาน และผลสุดท้ายทำความดีเพื่อความสุขความเจริญของตัวเราเอง ใช่ครับ ครับ คือก๋านตี้ว่า อย่างตี้ว่าเปิ้นเสด็จไปกู้ตี้กู้ตางในประเทศไทยของเฮา บ่ว่าจะเป๋นขึ้นเขาลงห้วย ครับ จะไก๋ขนาดไหน บนดอยขนาดไหน หันภาพเปิ้นแล้ว โอ้ย เปิ้นมีความอดทนพยายาม เปิ้นบ่มีกำว่าอิดหรือว่ามอย ครับ เปิ้นเสด็จไปหมด ไปกู้ตี้กู้ตาง ขนาดเฮาบางทีเฮายังไปบ่เถิง แม่นครับ แต่ท่านเสด็จไปกู้ตี้กู้ตางเพื่อความสุข เพื่อไปดูแล ไปดูแลพสบนิกรของเปิ้น ว่ามีความเป๋นอยู่อย่างใด จะสุขจะตุ๊กข์อย่างใด และเปิ้นก็จะพยายามจะแนะแนวไป เปิ้นไปผ่อสถานตี้เรียบร้อย เปิ้นก็สามารถตี้ว่าจะนำโครงการต่างๆ นั้นเข้าไป เข้าไปเพื่อจะหื้อจาวบ้านหมู่นั้นพัฒนา ได้ปรับปรุง ได้เปลี่ยนแปลง แล้วก็มีความเป๋นอยู่ตี้ดีขึ้น มีความเป๋นอยู่ตี้ปอเปง เนี่ย ศรัทธาญาติโยม คือจะพรรณนาไปแล้วนี่นะ ก็คือว่าคุณงามความดีของท่านนี่ ของปอหลวงของเฮานี่นะ โอ้ย มันตึงบ่สุดบ่เส้ง บ่ว่าจะเป๋นโครงก๋าน บ่ว่าจะเป๋นพระราชดำรัส หรือว่าเป๋นคติข้อคิดต่างๆ ตี้ท่านได้ดำรัส หรือว่าได้อันบอกได้สอน เป๋นกำสอนออกมาเนี่ย เป๋นตั๋วอย่าง เป๋นแบบอย่าง อย่างตี้ตุ๊ปีได้อู้ไปแต่ต้นรายการว่า เป๋นต้นแบบ เป๋นต้นบุญต้นแบบตี้ดี เฮาควรจะเอาเยี่ยงอย่างของเปิ้น บ่ว่าจะเป๋นกำสอนของเปิ้นตี้ตุ๊ปีได้หยิบยกออกมา หรือว่าโครงก๋านตี้ตุ๊ปีเคได้บรรยายไป ได้อู้ไป อันนี้ยังแค่ในจังหวัดละปูน จังหวัดต่างๆ นานา คือมีกู้ตี้กู้ตาง เนี่ย ศรัทธาญาติโยม ขนาดเปิ้น ถ้าเป๋นเฮานี่ก็คงบ่ได้ขนาดนี้ เพราะฉะนั้นแล้วเนี่ย เปิ้นเสด็จไปกู้ตี้กู้ตาง เปิ้นไปหื้อความฮู้ วิชาความฮู้ ไปแก้ปัญหา แก้สถานการณ์ต่างๆ หื้อกับศรัทธาญาติโยม ประสบนิกรทั่วไป แล้วก็จะไปบอก ไปแนะแนว ไปสอน เป๋นกำสอน หื้อปฏิบัติ หื้อเอาไปปรับใจ๊ในจีวิตของศรัทธาญาติโยม หรือว่าของประชาชนนั้นๆ กั๋นไป อย่างมีแหมข้อนึ่ง กำสอนของป้อหลวงของไทยเฮา เปิ้นได้ดำรัสเอาไว้ในข้อตี้สี่ว่า ก๋านดำรงจีวิตตี้ดี จะต้องปรับปรุงตั๋วตลอดเวลา ควรปรับปรุงตั๋วเอง จะต้องมีความเพียร ความอดทน เป๋นตี้ตั้ง ถ้าคนเฮาบ่มีความหมั่นเพียร บ่มีความอดทน ก็อาจจะท้อใจ๋ไปโดยง่าย เมื่อท้อใจ๋ไปแล้ว จะบ่มีตางตี้ว่าจะมีจีวิตตี้ดีขึ้น หรือว่ารุ่งเรืองขึ้นแน่นอน ยกตั๋วอย่างก็คือ ก๋านดำรงจีวิตของเฮานี่ ศรัทธาญาติโยม เฮาต้องปรับตั๋วเฮาตลอดเวลา เฮาต้องฮู้ตันเหตุก๋ารณ์ อย่างบ้านเมืองต๋อนนี้ อย่างสถานก๋ารณ์ต๋อนนี้ เฮาควรจะไปทำอะหยัง เฮาควรจะทำอย่างใด เฮาต้องฮู้ตั๋ว มีสติฮู้ตั๋วอยู่เสมอ ระลึกนึกเถิงอยู่เสมอว่า เออ ต๋อนนี้เฮาทำดีก่อ เฮาทำอาชีพนี้ดีก่อ หรือบ่ดี โอ้ มันแย่ลง แย่ลง เฮาก็ปรับปรุง เฮาต้องไปผ่อต๋ามตี้ต่างๆ อ๋อ อันนี้เปิ้นดีกา อันนี้เปิ้นดี เฮาก็เอามาปรับปรุง มาปรับใจ๊ในจีวิตของเฮา ตี้แน่ๆ ก็คือความอดทน ความพากเพียร บ่ว่าจะทำอาชีพอะหยังก็ต๋าม ก็เฮาบ่มีความอดทน ก๋านตี้ว่าล้มลุกคลุกคลาน กว่าจะมาเป๋นธุรกิจ หรือว่ากว่าจะทำธุรกิจหื้อคืบหน้าเดินหน้าไปได้ มันต้องผ่านก๋านล้มลุกคลุกคลานเสมอ มันต้องเฮียนฮู้ เฮียนฮู้ ก็เฮาบ่เฮียนฮู้ เฮาทำไปมันก็จะผิดจะถูกอยู่ตลอดเวลา ก๋านตี้เฮาต้องเฮียนฮู้ปรับปรุงโตของเฮา และก็ใจ๊ความอดทน ความพากเพียรไป ช่วงนี้เศรษฐกิจบ่ดีเนาะ ต๋อนนี้บ่ดี มันเป๋นหยัง เอาใหม่ คือความอดทน ความพากเพียร ลองเฮาบ่มีตังสองอย่างนี้ บ่มีตังสองอย่างนี้ รับรองเลย ทำธุรกิจหรือว่าทำก๋านทำงานอาชีพหยังก็ต๋าม ไปบ่รอด ไปบ่รอดจะใด ไปเจอปัญหาหน่อยก็ถอย เจออันนี้หน่อยก็ถอย อ้างหั้นอ้างนี่ เอาไปเอามาท้อ เกิดความท้ออกท้อใจ๋ขึ้นมา เมื่อท้อขึ้นมาปุ๊บ ทีนี้บ่มีก๋ำลังใจ๋นะ บ่มีก๋ำลังใจ๋ตี้จะกึ๊ดจะทำจะสร้างหยังแล้ว นอนหายใจ๋ขว้างไปวันๆ โดยไร้เหตุผล หายใจ๋ขว้างไปก็คือ บ่ฮู้จะเยียะอะหยัง นอนกิ๋น เสร็จแล้วก็หายใจ๋เข้าหายใจ๋ออกไปวันๆ วันๆ วันๆ รอวันต๋าย ถามว่ามีประโยชน์ก่อ มันก็ทำหื้อเฮาท้อหดหู่ใจ๋ไปติ๊กๆ เพราะฉะนั้นแล้วเนี่ย ศรัทธาญาติโยมตังหลาย ดังกำสอนของปอหลวงของไทยเฮา เปิ้นถึงบอกว่า ก๋านตี้จะดำรงจีวิตตี้ดี จะต้องปรับปรุงโตตลอดเวลา ก๋านปรับปรุงโตเองจะต้องมีความเพียร ความอดทนเป๋นตี้ตั้ง ถ้าคนเฮาบ่หมั่นเพียร บ่มีความอดทน ก็จะต้องท้อใจ๋ไปโดยง่าย และจะบ่มีก๋านทำกิจกรรม หรือว่าทำกิจก๋านงานต่างๆ ได้สำเร็จลุล่วงไป นี่ก็เป๋นข้อกึ๊ดตี้ตุ๊ปี้ได้หยิบยกเอามาเนี่ย เอามาหื้อศรัทธาญาติโยมไปฟังแล้วก็กึ๊ด ประกอบไปด้วย มันเป๋นพระราชดำรัสของปอหลวง ร.9 ของเฮา เปิ้นได้สร้างเอาตึงโอวาทตี้ดี คติธรรมตี้ดี มาแนะนำศรัทธาญาติโยม พร้อมกับโครงก๋านต่างๆ ตี้ตุ๊ปี้เคเปิ้นได้เกริ่นไป เนี่ย ลองเอา ตึงสองอย่างมาผสมประสานกั๋น แล้วเอามาปรับใจ๊ในจีวิตของเฮาว่า อ๋อ บ่าเดี่ยวนี้เฮาเป๋นอย่างอี้ เฮาจะเอาหลักธรรมอย่างใด เฮาจะเอาโครงก๋านแบบไหน โครงก๋านพอเพียงกา ต๋อนนี้เฮา โอ้ หาบ่ได้ หิบ่มา มีกับปัญหาอย่าง มีกับปัญหาโตยมา เฮาก็พยายาม เฮามาระลึกนึกเถิงกำสอนของป้อหลวงของเฮา เอาโครงก๋านของเปิ้นมา อ๋อ เฮาต้องอยู่แบบพอเพียงเนาะ เฮาอาจจะดีขึ้น เฮาทำอย่างอี้ เออ เฮามี เฮาปอใจ๋ในตี้มีแล้ว เนี่ย ตึงสองอย่างเอามาผสมผสานกั๋น แล้วจีวิตเฮาก็จะดีขึ้น ศรัทธาญาติโยมตังหลาย เนี่ย ข้อตี้สามตี้ตุ๊ปี้เนี่ยได้เอามาอู้มาเอ่ยมาเล่าสู่หื้อศรัทธาญาติโยมฟังเลย ครับ ญาติโยมศรัทธาต้านตังหลาย ต๋อนนี้ 9 โมง 20 ตั้งแต่นี้ไปจะเปิดหน้าไมค์ ก๋านเปิด ฮะ บ่ได้เปิดมาหลายวัน แม่นละ ก๋านเปิดหน้าไมค์นี้จะหื้อญาติโยมได้แสดงความรักและก็ความจงรักภักดี อู้เอิ้น แล้วก็บอกเถิงว่า ปี้น้องศรัทธาอยู่ตี้ไหน แล้วก็ทำความดีอย่างใดพ่อง อย่างเช่นวันเนี้ย ปี้น้องศรัทธา ตลอดจ๋นเถิงกู้วันตี้ผ่านมาเนี่ย ทำความดีเป๋นจาใดพ่อง ครับ ทำอะหยังพ่อง วันนี้ไปทำบุญตักบาตรหยาดน้ำอุทิศไปหาคนนั้นคนนี้ แล้วก็น้อมถวายเป๋นพระราชกุศลต่างๆ นานา ครับ พัฒนาบ้าน พัฒนาวัด พัฒนาโฮงเฮียน กาแหมกิ๋นจ้วยเปิ้นกาต่างๆ นานา สามารถเสนออู้จ๋าได้ ตักตายได้เน่อ ญาติโยมเน่อ เบอร์โทรศัพท์หน้าไมค์ต๋อนนี้จะบอกเน่อ เตรียมเน่อ เตรียมจดเน่อ 082 611 2245 082 611 2245 082 611 2245 โทรมาอู้มาเอ่ยมาว่า เออ วันนี้เจ้าได้ทำความคุณงามความดีนี่เปื้อปอแล้วเน่อ ทำอะหยังอย่างใด คือวันนี้มาอู้มาเอ่ย มาแชร์ประสบก๋ารณ์กั๋น มาแชร์มาอู้กั๋นนะ ศรัทธาญาติโยม เฮาก็จะได้ฮู้ว่า เออ วันนี้เต้ากู้คน มีนิมิตหมายตี้ดี ตี้ได้สร้าง ได้ทำคุณงามความดี ครับ เป๋นจิตอาสากั๋น ครับ แต่ละวัดตะวาเนี่ย อย่างวันนี้วัดโมงน้อยเนี่ย ครับ อด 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 อาจจะเสียงดังหน่อย นี่เปิ้นมาแหมกิ๋นกั๋น นี่ ดู ครับ โอเค เดี๋ยวได้กิ๋นนมเส้นแล้วนะ ไปกิ๋นสะโปงน้อยก็ได้ ไปฉันนมเส้น สะโปงน้อยก็มีเน่อ เนี่ย ศรัทธาญาติโยม เนี่ย มันเป๋นก๋านสร้างความสามัคคี ครับ สร้างความปรองดองหื้อกับชุมชน ครับ คือต่างคนต่างก็ อ่ะ ปี้ฮู้นึ่งน้องฮู้สอง เอามาอู้มาเอ่ยมาทำกั๋น กระจายกั๋นไปพัฒนาต๋ามป่าจ๊า ต๋ามถนนหนตาง หื้อมันเป่งมันว่า หื้อมันใหม่สะอาด ครับ ตุ๊เจ้าพระเณรเดี๋ยวสักกำเดี๋ยวก็ปัดกวาดกะยักใหญ่ ใหญ่กะปุ้งกะต่างๆ นานา ครับ นี่ วันนี้เฮาจะได้มาทำคุณงามความดีถวายเป๋นพระราชกุศลกั๋น ใจ้แล้ว ญาติท่านตังหลาย พระราชกรณียกิจตี้พระองค์ทรงกระทำบำเพ็ญ บ่ใจ้ว่าเฉพาะในหมู่บ้านอย่างเดียว ใจ้ครับ ในวัดพระองค์ก็ทรงมีความตั้งใจ๋ในก๋านพัฒนาวัด แล้วก็ยกหื้อเป๋นวัดในพระพุทธศาสนาหลายวัด พระองค์ได้ปวารณาตั๋วรับใช้พระพุทธศาสนา ดังตั๋วอย่างตี้อาตมาภาพจะยกหื้อต้านตังหลายได้ยินได้ฟังบ่าเดี่ยวนี้ เช่น วันไหนตี้เป๋นวันพระ ครับ พระองค์ได้ทรงตรัสกับผู้ติดต๋ามใก้ชิดเนาะ เฮาอู้กั๋นภาษาง่ายๆ จะได้เข้าใจ๋กั๋นง่าย จะได้เข้าใจ๋ง่ายดี ผู้ติดต๋ามใก้ชิดว่า เนี่ย วันนี้เป๋นวันพระ เป๋นวันศีล ครับ เฮาจะบ่นอนเตง เฮาจะนุ่งขาวห่มขาว จะฮักษาศีลห้า ฮักษาศีลแปด จะปูสะลีตี้นอน นอนปื้น นอนลม บ่นอนเต็งเด็ดขาด บ่เอาผ้าห่มนอนตอนสบายตี้หรูหรา บ่มีฟูก บ่มีหยังสักอย่าง หื้อมีก้าผ้าผืนเดียว แล้วก็หมอนใบ แล้วก็มีผ้าห่มเต้าอั้นเนาะ ครับ เธอนอนเป๋นกู่ฉัน เฮาจะไหว้พระฮับศีล ปฏิบัติกรรมฐาน ฮักษาศีลตวยกั๋น นอนปื้นตวยกั๋น เนี่ย ต้านตังหลาย เฮาจะหันได้ว่าขนาดพระองค์เป๋นกษัตริย์ ใช่ครับ ขนาดพระองค์อยู่สูงตี้สุด ปี้น้องศรัทธาฟังแล้วกึ๊ดเป๋นจาใด พระองค์ยังทรงดำรงตนเข้าในพระพุทธศาสนา หลายครั้งหลายคราตี้พระองค์ได้เสด็จไปกราบครูบาสังฆะ เจ้าพระคุณสมเด็จหลายๆ วัด และพระมหาเถรานุเถระ หลายๆ สำนัก หลายๆ วัด มีก๋านถวายสังฆทาน มีก๋านถวายผ้าไตร และไปกราบ ดังตี้อาตมาภาพได้บอกไปแต่เจ๊าว่า ในจังหวัดละปูนพระองค์ก็มากราบพระบรมธาตุเจ้าหริภุญชัย มากราบพระบรมธาตุเจ้า ครับ ดอยสุเตป พองลำปาง เจียงฮาย พระองค์ก็ไปหมด ต้านตังหลาย เพียงแต่ว่าปี้น้องศรัทธาอาจจะบ่หัน บ่ได้ยิน บ่ได้ฟัง ประวัตินี้ก็เลยเลือนลางหายไป บ่มีใผอู้จ๋า บ่มีใผสืบทอดสืบต่อ บ่เล่าสู่กั๋นฟัง ดังนั้นญาติโยมสาธุชนตังหลาย พระองค์ทำเพื่อสังคม ทำเพื่อประเทศชาติ และทำเพื่อพระพุทธศาสนา มายาวนาน ใช่ครับ ทำหื้อตึงสามสถาบันเจริญรุ่งเรืองมาจนถึงปัจจุบัน บ้าน ครับ วัด โรงเรียนเนี่ย เปิ้นผสมผสาน เปิ้นคือ เปิ้นสนับสนุน และเปิ้นเคย ท่านก็ยังออกเดินบิณฑบาต สละทุกอย่าง สละทุกอย่าง นุ่งเหลิงห่มเหลิง ใช่ครับ ออกฮับบิณฑบาต เป๋นกิจของสงฆ์ ครับ ท่านก็บ่เว้น ถูกต้อง ท่านก็ทำ แม้แต่จะทำความสะอาดในวัดในวา ท่านก็ลงมือทำ ถูกต้องแล้ว คือบ่หื้อข้าใจ๊บริวารทำเลย ครับ เนี่ย คือเป๋นความตี้ว่าประทับใจ๋ อู้แล้วขนลุก ศรัทธาญาติโยม ครับ หันภาพเมื่อใดนี่น้ำต๋าตุ๊ปีจะไหล เพราะว่าหันภาพแล้วมันปลื้ม ครับ ปลื้มในคุณงามความดี ในก๋านตี้เปิ้นบ่ถือเนื้อถือตั๋ว ครับ ในก๋านตี้เปิ้นปฏิบัติ ครับ คือบ่มีก๋านแบ่ง บ่มีก๋านแบ่งจั้นวรรณะ บ่มีก๋านตี้ว่า โอ๊ย ฉันเป๋นเจ้า ฉันเป๋นต่างๆ นานา ครับ แต่ท่านถือว่าในเมื่อมาบวชแล้ว ในพระพุทธศาสนา ครับ ท่านมีกิจของพระพุทธศาสนาก็คือว่า กิจของสงฆ์โดยก๋านออกบิณฑบาต ครับ แทนตี้ว่าจะหื้อข้าทาสบริขาร บริวาร บริวารต่างๆ เนี่ย ทำกับข้าวกับป๋าลำๆ มาหื้อ ครับ เปิ้นก็บ่ทำ ครับ เปิ้นก็บ่ คือบ่ต้องเอามาเนาะ ครับ อู้ภาษาแบบบ้าน คือบ่ต้องเอามา แต่ท่านออกไปบิณฑบาต เปื้อตี้จะเอาของในบิณฑบาตนั่นแหละมาฉัน ครับ เนี่ย เป๋นอะหยังตี้ประทับใจ๋ ถึงได้บอกว่ามันเป๋นต้นบุญต้นแบบตี้ดีตี้สุดเนี่ย ศรัทธาญาติโยม ดักปิ้งเนาะ ก็โทรมาอู้มาเอ่ย มาตักมาตายกั๋น หรือว่าฟังตุ๊ปีตึงสองต๋นแล้วก็ซึ้ง โอ้ย มันมีแหมนัก ศรัทธาญาติโยม มีแหมนักตี้ว่าเฮาจะเอามาอู้มาเอ่ย มันบ่มีวันจบเลยล่ะ เพราะฉะนั้นแล้วเนี่ย ใผลองมามีตี้ว่าดีก็เรื่องนี้ ดี ตี้ว่าฮู้ดีเรื่องนี้ว่า โอ้ ท่านไปแหมมีกิจกรณียกิจหลายๆ อย่างเนี่ย ตี้ว่าประทับใจ๋มากกว่านี้ ก็โทรมาอู้มาเอ่ย มาแชร์ หื้อศรัทธาญาติโยมตี้เปิ้นฟังวิทยุอยู่ เปิ้นจะได้อู้ เปิ้นจะได้ฮู้โตย ครับ เปิ้นจะได้ฮู้ อ๋อ พระราชกรณียกิจของท่านเนี่ย มีแหมเยอะแยะมากมาย จังหวัดนั้นก็มี จังหวัดนี้ก็มี โทรมาอู้มาเอ่ยกั๋นได้เนาะ ตี้เบอร์โทรย้ำแหมกำนึ่งเนาะ บางทีอาจจะลืม 0826112245 0826112245 โทรมาอู้มาเอ่ย มาตักมาตายกั๋นหน้าไมค์ ต๋อนนี้เปิดสายหน้าไมค์แล้ว ศรัทธาญาติโยม โทรมาแชร์ประสบการณ์กั๋น หรือว่ากำลังไปพัฒนากั๋นอยู่ มีเวลา บ่ได้ฟังกั๋นเนาะ วันนี้เป๋นวันของปี้น้องศรัทธาหมด ก็จะไปตังนอกตังปางกั๋นน่ะเนาะ ใช่ ก็คือทั่วประเทศเนี่ย ตึงประเทศเนี่ย ครับ เปิ้นวันนี้เปิ้นจะ โอ้ ไปโลมมือโลมใจ๋กั๋น ครับ เป๋นจิตอาสากั๋น ถูกต้องครับ ไปสร้างคุณงามความดีกั๋น ครับ เหลือกับคนเฒ่าคนแก่ตี้เปิ้นไปบ่ได้ ไปบ่ลุกเฝ้าบ้านเฝ้าจองกั๋น ก็มาแล้วสายนึ่ง โอ้ ดีใจ๋เนาะ มาอู้มาเอ่ย มา เจริญพร มันก็ไอ้แต่ ฮัลโหล โยมแม่ฟังจากตังใด อ๋อ นาครูบาเจ้า นาครูบาไหน อ๋อ นาครูบาปุ้นก้า ตีนดอยปุ้นก้า อ๋อ วันนี้คนคึกคักใส่บาตรไปถวายบ่อ แม่นละ คนนักคนหลาย แม่ก็ไปใส่เนาะ เจ้า แม่ก็ใส่เนาะ เจ้า ถวายพระพุทธเจ้า พระธรรม พระสงฆ์ แล้วก็ ถวายในหลวงโตย ในหลวง แล้วก็ป้อ อ๋อ ดีละ สาธุ อนุโมทนากับแม่เน่อ โมทนากับแม่เน่อ บุญฮักษาเน่อ สาธุ อันนี้ โอ้ โยมแม่เปิ้นฟังจากตีนดอยสุเตพ ตี้อนุสาวรีย์ครูบาเจ้าศรีวิชัย อ๋อ นี่ตี้เปิ้น ครูบาเจ้าศรีวิชัยเปิ้นไปแป๋งตังขึ้นดอยสุเตพปุ้นเนาะ อ๋อ เออ ญาติโยมสาธุชนก็ฟัง แต่เปิ้นมี ฟังไปตวย ทำงานไปตวย แม่นแหละ แต่เจ๊าก็ใส่บาตรกั๋นหนักกั๋นหลาย หลายวัดหลายวา หลายตี้หลายแห่งก็เหมือนกั๋นเน่อ ครับ เอา ญาติโยม ครับ โทรมาแหมกำ โทรมาเน่อ ใผจะโทรมาตั๊กตายอู้จ๋ากั๋นได้ 082 611 2245 082 611 2245 อู้จ๋ากับตุ๊ปีเค ตุ๊ปีแดงได้เน่อ ญาติโยมเน่อ โทรมาอู้มาเอ่ย มาแชร์ประสบก๋ารณ์ แล้วก็มาหื้อก๋ำลังใจ๋กั๋น ศรัทธาญาติโยม ก็อย่างตี้ว่าวันนี้ กู้คนก็อาจจะออกไปตังนอก อาจจะบ่ได้ฟังกั๋น หรือว่าฟังไปตวย ทำไปตวย ครับ แต่คนเฒ่าคนแก่ตี้เปิ้นอยู่บ้านอยู่จอง เปิ้นก็เฝ้าบ้านเฝ้าจอง อันนี้ก็เหมือนกั๋น ศรัทธาญาติโยม เตือนหน่อยนึ่ง ก็คือว่า คนเฒ่าคนแก่อยู่วัดอยู่วา อยู่บ้านอยู่จองนี่นะ ครับ หรือว่าอยู่ในวัดในวาก็ต๋าม คือหื้อระวังหน่อยเน่อ ต๋อนนี้ขโมยขโจรมันหนัก ขโมยขโจรหนัก เพราะว่ามัน เฮาบ่โต้ษอะหยังแหละ ก็คือว่า หื้อระวังเน่อ ระวังตั๋วเอาไว้แล้วกั๋น ครับ บ่กี่วันนี่ตี้ใก้ๆ หมู่บ้านของตุ๊ปีก็มีเหมือนกั๋น โดนกระตุกสร้อยวะ กระตุกสร้อยนี่ เนี่ย จากตี้บ่เกิด บ่เกยเกิด บ่เกยมีก็มี ครับ แม้แต่วัดวาก็ยังบ่เว้น ก็ยังโดนเหมือนกั๋น เพราะฉะนั้นคนเฒ่าคนแก่อยู่ในวัด อยู่ในบ้าน หรือว่าจะออกไปตังนอก ครับ ก็ดีตี้จะใส่ของมีค่าไป เป๋นสร้อย เป๋นแหวน เป๋นหยังก็ต๋าม จะเล็กๆ น้อยๆ ก็ต๋าม เนี่ย คือบ่ดีเอาใส่ เฮามีเฮาเก็บไว้ดีกว่า บางทีเขาบ่ใจ้ว่าจะดึงบ่ได้ เขาตะข่าตวยกั๋น ข่า นะ เขาตะข่าเฮาตวยกั๋น อย่าวางไว้หื้อดี ก็เหมือนตี้ผ่านมาเนี่ย ตี้ว่าเนี่ย ในเคสนี่คือ หาอาวุธยังบ่ได้ ไปเป๋เอาไอ้นั่นน่ะ ไอ้ก้อนหินน่ะไปตุ๊บหน้า อ๋อ ได้ทองไป 3 บาท อ๋อ เดี๋ยวนี้หายสาบสูญไปแล้ว จับได้แล้ว อ๋อ จับได้แล้ว แต่ว่าคนตี้โดนตุ๊บเนี่ย อาการโคม่า อ๋อ เฮ้ย เนี่ย ศรัทธาญาติโยม เอาจีวิตไปแลกเนี่ย มันบ่ดี เกี่ยวกับ มันบ่คุ้มเนาะ มันบ่คุ้มเลยนะ เพราะฉะนั้นแล้วมีของมีค่าหยังก็ต๋าม เก็บไว้เลย ครับ บ่ต้องเอามาโอดมาใส่มาหยังก็ต๋ามเนี่ย บ่ต้องมาใส่เลยดีกว่า มันเป๋นของล่อหูล่อต๋า ครับ แม้แต่สตางค์ เอาคนเฒ่าคนแก่ตี้อยู่บ้าน อยู่บ้านก็มีคนมาถาม เออ อยู่กับใผอยู่เนาะ อ๋อ อี่หล้าไปนี่ ก็เดี๋ยวมากะ อะหยังหรือว่าหยังเฮาก็ว่าไป ครับ เฮาบ่ต้องไปว่าว่า เออ อยู่คนเดียว เขาไปเยียะก๋านกั๋นหมด อันนั้นน่ะ มันได้ใจ๋เลยนะ ครับ เดี๋ยวมันส่งแหมคน ส่งซิกแหมคนนึ่งมาแล้ว เพราะฉะนั้นแล้วนี่ เฮาต้องระวังเนื้อระวังตั๋วตวย เพราะมันเป๋นภัยใก้ตั๋วตี้มาใก้เฮามาตึงวันตึงวันนี่ ศรัทธาญาติโยม แม้แต่ว่าตุ๊ปีก็บ่กี่วันก็โดนงัดเหมือนกั๋น ไปงานขาวดำ ก๋างคืนปิ๊กมานี่ ก็จะเป๋นลมนี่ ศรัทธาญาติโยม มันงัดหมดในห้อง รื้อหมด เนี่ย เป๋นตั๋วอย่าง บ่เกยเกิดมันก็เกิด เพราะต๋อนนี้ อย่างตี้เฮาฮู้กั๋นอยู่ ไหนจะโควิด ไหนจะอะหยังต่างๆ นานาเนี่ย ครับ ก็ขอหื้อ ดูแลฮักษาสุขภาพ ใจ้ครับ ร่างก๋ายตวย โดยเฉพาะบ่าเดี่ยวนี้ซ้ำแหมอย่างหน้าหนาวเนาะ หน้าหนาวตวย บางวันก็สีฝนจะอ่อย ซ้ำวันก็แดด ซ้ำวันก็หนาว ใจ้ครับ บ่าเดี่ยวนี้ขนาดตุ๊เจ้าสองตั๋วนี่ฟึดฟัดฟึดฟัด เดี๋ยวนี้เฮาอดเอาเหมือนกั๋นเนี่ย เดี๋ยวนี้ บึดหนาวบึดฮ้อน ดูแลสุขภาพด้วย ทิฟฟี่ไม่จ่ายนะญาติโยมนะ ครับ แต่ตุ๊แดงจ่ายนะ มาเอาตุ๊แดงได้เน่อ นี่ ญาติโยมศรัทธา ป้อแม่ศรัทธา ท่านสาธุชนพุทธบริษัทตังหลาย ใผตี้ฟังอยู่จะโทรมาอู้จ๋าปราศรัยกั๋นตักตายได้หน้าไมค์เน่อ 082-611-2285 45 2245 นี่ไปใบ้หวย 082-611-2245 อ๋อ กั๋นว่าตุ๊เจ้าตี้อยู่ขวามือเกยมาตรงหัวจ้างกั๋นนะ เฮานะกะ อ๋อ ตี้ล่าสุดแม่นนะกะ อันนี้ใผน่ะ ตุ๊แดงบ่ฮู้จักเนาะ บ่ฮู้จัก แม่ว่าเฮาก็บ่ฮู้จักเปิ้นเนี่ยนะ เปิ้นจะน้อยใจ๋นะ แม่นอาตมาภาพไปจอยงานตี้วัดห้วยปิง ตรงหัวจ้าง ก็อันนี้บ่ฮู้ว่าเป๋นใผเนาะ ตักตายกั๋นได้เน่อ จื้อเฟซว่าวรายุทธอี้นะครับเน่อ โทรมาอู้มาเอ่ยได้เน่อ ครับ โทรมาตักตายกั๋นได้เน่อ ใค่ได้เงินได้ทองก็โทรมาหาตุ๊แดงได้เน่อ ตุ๊แดงเปิ้นถูกหวยเก้างวดแล้วนี่เนาะ เอา จะมาหยังก็ว่าเนาะ เขาบอกว่าถูกหวยนี่เลย เอาแซวถูกหวยเนี่ยปากบ่ออกนะฮะ ปากบ่ออกเลย ตุ๊ปี้เกเปิ้นก็แซวไป อันน่ะ ศรัทธาญาติโยมตังหลาย แซวเอาโมน เออ แซวเอาโมนไป ตุ๊เจ้าเล่นหวยบ่ได้ จะเล่นแชร์ได้นะ เล่นแชร์ได้ มายับวงหน่อยไปเน่อ อ๋อ เปิ้นตอบมาแล้ว เณรน้อยวัดห้วยปิง อ๋อ สามเณร เป๋นสามเณร เดี๋ยวตักกั๋นไปอู้ในเฟซเนาะ เณรเนาะ อ๋อ จ๋ำได้ละ จ๋ำได้ละ ครับ ญาติโยมศรัทธาสาธุชน อาตมาภาพมีข่าวดีจะบอก แล้วก็ข่าวฮ้าย หื้อตุ๊แดงอู้ฟัง ข่าวดีคือตุ๊เจ้าจะขอ อาตมาภาพจะขอบายบายไปก่อน แล้วก็จะละตุ๊แดงไว้ตั๋วเดียว เพราะจะไปกิจต่อ ศาสนกิจต่อตี้ตำบลหนองเจดีย์ มีงานตี้ตำบลหนองเจดีย์ จะไปเปิ้นตาน 10 โมง แล้วก็จะฝากตุ๊ปี้แดงได้ตักตายอู้จ๋ากั๋นแหม 20 กว่านาที แล้วก็ได้ปิดรายก๋าน เบื้องต้น อาตมาภาพจะได้ปันปอนก่อนเน่อ แล้วก็ฟังตุ๊แดงต่อไป ถ้าไปหล้าไปขวายย่ำแตนพิธีเปิ้นเนาะ ญาติโยมเน่อ เอาละ ต้านตังหลาย ฮับปอนตุ๊เขเน่อ จยตุภวัง จยมังคลัง จยโสตถีภวันตุโว พุทโธ พุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา อายุ วัณโณ สุขัง พลัง เจริญปอน อายุหมั้นขวัญยืนเน่อ ญาติโยมเน่อ ตุ๊ปี้เคเปิ้นก็จะได้ขอตั๋วไปกิจของสงฆ์เนาะ เปิ้นก็ไปทำภารกิจของเปิ้น ทำกิจของเปิ้นต่อ ต๋อนนี้เฮาก็มาอู้มาเอ่ยกั๋นต่อ ยังมีเวลาเหลืออยู่แหมเกิ่งจั่วโมง ศรัทธาญาติโยม ก็สามารถมาอู้มาเอ่ย มาตักมาตายกั๋นได้ โทรกั๋นเข้ามาได้เน่อ โทรกั๋นเข้ามาอู้มาเอ่ยกั๋นก็ได้ ว่า เออ ตี้ตุ๊ปี้ตึงสองต๋นได้อู้ได้เอ่ยเนี่ย เป๋นอย่างใดพ่อง ฟังแล้วเป๋นอย่างใด หรือฟังบ่ชัด วันนี้เฮาอาจจะอู้กั๋นในเกี่ยวกับเรื่องของพระราชกรณียกิจของพระองค์ หรือว่าปอหลวง ร.9 ของเฮา ในคุณงามความดีต่างๆ เนี่ย อย่างตี้บอกศรัทธาญาติโยม คนเฮาบ่ว่าคนธรรมดา หรือว่าจะเป๋นใผก็ต๋าม ก่อนเฮาสร้างคุณงามความดีเอาไว้เนี่ย มันบ่เสียหลาย มันอาจจะหันผลจ๊าในบางครั้ง มันอาจจะหันผลจ๊า เพราะว่ากรรมเก่าเฮายังมีอยู่ เฮาก็อดใจ๋ทำไป เหมือนตี้กำสอนของปอหลวงของเฮาได้ดำรัสเอาไว้ มันหันจ๊า แต่มันหันผลแน่นอน ก๋านทำความดีอย่างใดมันก็ได้ดี เหมือนกับเฮาปลูกต้นไม้สักอย่างนึ่ง ศรัทธาญาติโยม เหมือนเฮาปลูกลำไย มันจะเป๋นบ่าหนุนเป๋นไปบ่ได้ มันก็เป๋นลำไยอยู่ดี มันอาจจะออกดอกออกผลจ๊าหน่อย หรืออาจออกเร็วหน่อย อยู่ตี้ผลกรรมของเฮาตี้ได้สร้างได้ทำเอาไว้ เพราะฉะนั้นแล้วเนี่ย มันบ่หนีหาย บ่ได้หนีไปไหนหรอก เรื่องคุณงามความดี ศรัทธาญาติโยม ทำความดีเฮาก็ได้บุญได้กุศล ได้บุญได้กุศลตวย และก็สร้างบุญบารมีหื้อเฮา เปื้อจะเอาสืบต่อไปปายหน้าของเฮา พร้อมกับคุณธรรม หรือว่าความดีเนี่ย เฮาผสมประสานกั๋นเข้าไป เหมือนในกำสอนของปอหลวง ร.9 ของเฮาเหมือนกั๋น ตี้ได้ดำรัสเอาไว้ว่า หลักของคุณธรรมคือการคิดด้วยจิตใจที่เป็นกลาง นี่ ก่อนจะพูดจะทำสิ่งใด จำเป็นต้องหยุดคิดเสียก่อน เพื่อรวบรวมสติให้ตั้งมั่น และจิตใจสว่างแจ่มใส ซึ่งเมื่อฝึกหัดคุ้นเคยชำนาญแล้ว จะกระทำการใดๆ ก็จะคล่องแคล่ว ช่วยให้สามารถแสดงความรู้ ความคิดในเรื่องต่างๆ ให้ผู้ฟังได้เข้าใจง่าย ได้ชัด ไม่ผิดทั้งหลักวิชาและหลักคุณธรรม ก็คือว่า ก๋านอะหยังก็ต๋ามตี้เฮาจะกึ๊ดจะทำ หรือจะอู้อะหยังก็ต๋าม อย่างน้อยเนี่ย หื้อเฮาทำจิตใจ๋หื้อเป๋นก๋าง บ่ว่าเฮาจะทำงาน จะอยู่เป๋นหัวหน้าครอบครัว หรือจะเป๋นใผก็ต๋ามเนี่ย เฮาต้องมีคุณธรรมประจ๋ำใจ๋ของเฮาตวย คุณธรรมในตี้นี้ก็คือ บ่มีอคติกับใผ แป๋งใจ๋เป๋นก๋าง บางคนมีลูกหลาย บางคนมีลูกหน่อย มีคนสองคน สามคน แต่ใจ๋บ่เป๋นก๋าง ก็คือ ฮักคนน้องสุด ฮักคนหล้าสุด หรือว่าฮักคนไหนก็ต๋าม เองไปเองมา เปิ้นฮ้องว่าใจ๋บ่เป๋นก๋าง อันนี้ก็บ่ดี ในเมื่อเฮาเป๋นผู้นำ เป๋นผู้นำครอบครัว เป๋นผู้นำอะหยังก็ต๋าม เฮาต้องมีจิตใจ๋เป๋นก๋าง และก็รวบรวมสติ ตั้งสติหื้อมั่น เพราะว่ารวบรวมสติ เวลาเฮาอู้ เวลาเฮาจะอู้ เฮาจะว่าอะหยังเนี่ย ใจ๋เฮาเป๋นก๋างแล้ว เฮาอู้ออกมา ใจ๊สติในก๋านกรองก่อน แล้วอู้ออกมา อู้แล้วเปิ้นฟังได้ก่อ อู้แล้วบ่เป๋นพิษ บ่เป๋นภัย ตี้จะย้อนปิ๊กมาหาตั๋วของเฮา นี่คือเป๋นกำสอนของปอหลวง ร.9 ของเฮา เปิ้นได้ดำรัสเอาไว้ ตุ๊ปี้ก็ได้หยิบยกเอามาอู้มาเอ่ย มาเล่าสู่ศรัทธาญาติโยมได้ฟังกั๋น เป๋นหลักของคุณธรรม เปิ้นฮ้องว่ามีคุณธรรมประจ๋ำใจ๋ เฮาเยียะหยังก็ต๋าม เฮาเป๋นใผก็ต๋าม ใจ๋เป๋นก๋างไว้ก่อน ดีตี้สุด บ่ต้องไปอคติ บ่ต้องไปกึ๊ดว่าคนนั้นคนนี้ คนนั้นบ่ดี คนนี้บ่ดี เฮาย้อนผ่อตั๋วเฮาว่าเฮาดีปอก่อ ตี้เฮาไปว่าคนอื่นเปิ้น เฮาตั้งหลักเป๋นก๋างก่อน ในเมื่อเฮาฮู้ว่าคนนี้บ่ดี เฮาก็บ่ต้องไปต่อเยียะล้อต่อเถียง เฮาบ่ต้องไปว่า เฮาก็หนีไป เฮาฮู้ว่า เออ อันนี้ของเหม็น เฮาก็บ่ต้องเอามือไปแตะ ไปดม ไปจับ ก่อนเฮาเอามือไปแตะ ไปจิ นี่ โอ้ อันนี้มันเหม็น ไปจิ เออ เอามือไปจิมาปุ๊บ เอามาดมแหม มันก็เหม็นติดฮูดัง เพราะฉะนั้นแล้วเฮาบ่ต้องไปต่อล้อต่อเถียง ไปต่อว่าอะหยังใผ เฮาทำตั๋วของเฮาหื้อดีตี้สุด ก่อนจะอู้จะทำอะหยัง เฮาก็ต้องกึ๊ดก่อน อู้แล้วคนฟังฟังได้ก่อ อู้แล้วมีผลฮ้ายกับคนอื่นก่อ มีผลฮ้ายกับตั๋วเฮาก่อ นี่แหละเป๋นหลักธรรมกำสอนของ ป.ร.5 หื้อเฮาเนี่ยได้นำไปปรับใจ๊ในจีวิตของเฮา ถ้าเฮามากึ๊ดผ่อดีๆ มันเป๋นคติธรรมตี้ดี ศรัทธาญาติโยม ตุ๊ปี้มาอ่านผ่อแล้วเนี่ย โอ้ หันแล้ว มันมีอะหยังลึกๆ แหมหลายอันหลายอย่าง ตุ๊ปี้เลยได้หยิบยกเอามาเป๋นตั๋วอย่าง หื้อเฮาลองเอามานอนกึ๊ด แล้วก็เอาไปปรับใจ๊ว่าต๋อนนี้เฮาเกิดปัญหาอะหยัง ต๋อนนี้เฮามีอะหยัง เฮาตุ๊กข์ใจ๋เรื่องอะหยัง เฮาก็เอาหลักธรรมกำสอนนี่ พร้อมกับโครงก๋านต่างๆ ดีๆ ตี้ทำแล้วหันผลอยู่ตึงวันนี่ เอามาปรับใจ๊กั๋น บางคน โอ้ เศรษฐกิจก็บ่ดี เยียะหยังก็ลำบากลำบน ตกงาน ก่อนเฮาตกงาน เฮาเยียะหยังบ่ดี เฮาไปนั่งงอมืองอเท้าอยู่ มันก็บ่เกิดประโยชน์หยังขึ้นมา ศรัทธาญาติโยม คือเฮาเอาฟังน้ำธรรมหมู่นี้แล้ว คติธรรมตังนี้แล้วเดี๋ยว เอาไปปรับว่า อ๋อ เฮาสมควรจะทำอะหยังดี เฮาสมควรตี้จะปรับอย่างใดดี นี่ เอาเศรษฐกิจพอเพียงมา เอาน้ำธรรมกำสอนนี่ไป ผสมผสานกั๋น จีวิตเฮาก็จะดีขึ้น บ่ใจ้ว่า หายใจ๋ขว้างวันๆ เหมือนตี้ตุ๊ปี๋ได้ว่าไป มันบ่มีประโยชน์ เอาเมากระท้อ ไปอ้างหั้นโต้ษอันนั้นโต้ษอันนี้ คือกู้คนมีปัญหากั๋นหมด ศรัทธาญาติโยม ปัญหามันเกิดขึ้นกับกู้คน เพียงแต่ว่าเฮามีก๋ำลังใจ๋ เฮาบ่ท้อเต้าอั้น ก็เฮาบ่ท้อ อย่างตั้งใจ๋ ขยันหมั่นเพียร มีความอดทน เฮาก็สามารถตี้จะเจริญก้าวหน้าไปได้ เฮาจะสามารถตี้จะดำเนินจีวิตครอบครัวของเฮาได้ เป๋นตางออกอย่างน้อยเนี่ย หื้อเฮาได้มีกิ๋น มีอยู่ มีใจ๊ในครอบครัว และเป๋นคนดีของสังคม เต้าอี้เฮาก็ปอใจ๋แล้ว ก่อนเฮาอะ เออ มันก็ท้อลงไปติ๊กๆ อะ มันก็จะท้อลงไป มันก็บั่นทอนจิตใจ๋ตั๋วเก่าลงไปติ๊กๆ เนี่ย ลองไปกึ๊ดผ่อเนาะ ศรัทธาญาติโยม ใผตี้ก่ำลังฟังอยู่ ตี้ก่ำลังท้อ บ่ต้องท้อ คือตราบใดตี้เฮายังมีจีวิตอยู่ มีลมหายใจ๋อยู่ สู้ต่อไป สู้เข้าไปติ๊กๆ เฮาลองมาย้อนผ่อคนตี้เปิ้น